އައްސަލާމު ޢަލައިކުމް. ފޭސްބުކް ލައިވް މެދުވެރިކޮށް އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް ބައްލަވަން ތިއްބެވި ހުރިހާ ބޭފުޅުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު މަރުޙަބާ ދަންނަވަން. އަދި އަޅުގަނޑުމެންގެ މި ސިލްސިލާއަކީ ސޮސައިޓީ ފޯ ހެލްތް އެޑިއުކޭޝަނުން ކޮވިޑް-19އާ ގުޅިގެން އަޅުގަނޑުމެން ފުރަބަންދުވެފަ ތިބި ދަނޑިވަޅެއްގަ އަޅުގަނޑުމެން ކުރަން ފެށި މަސައްކަތެއް މި އާއްމު ހޭލުންތެރިކަން އިތުރުކުރުމުގެ ގޮތުން، ޝީގެ މަސައްކަތްތަކުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް މި އެހީތެރިކަން ފޯރުކޮށްދެވެން ހުރި ދާއިރާތަކުގެ ބޭބޭފުޅުންނަށް، ކުދިންނަށް، ޓީޗަރުންނަށް، ބެލެނިވެރިންނަށް، އެކި އެކި ދެން ބޭބޭފުޅުންނަށް އަޅުގަނޑުމެން އެހީތެރިކަން ފޯރުކޮށްދިނުމުގެ ގޮތުން، މައުލޫމާތު ފޯރުކޮށްދިނުމުގެ ގޮތުން އަޅުގަނޑުމެން ފެށީ ފޭސްބުކް ލައިވް ސިލްސިލާއެއް މީ. ދެން މިހާރު ކޮވިޑް-19ގެ ބިރުވެރިކަން އޮތްކަމަށް ވެސް އަޅުގަނޑުމެން ފުރަބަންދުގެ ހާލަތުގަ ނޫން މި ތިބީކީއެއް. ރައްކާތެރިކަމާއެކީގަ އަޅުގަނޑުމެން ހަމަ އުޅެމުން މިއޮއް ގެންދަނީ ބޭރަށް ނުކުމެ އެބަ އުޅެން. އެހެން ނަމަވެސް އަޅުގަނޑުމެން އެ ފެށި ސިލްސިލާ އޭގެ މުހިއްމުކަން އަޅުގަނޑުމެންނަށް އިޙްސާސް ކުރެވުމާ، އަޅުގަނޑުމެންގެ ޕްރޮގްރާމަށް ތިބޭފުޅުން ދެއްވާ ތަރުހީބު ހަމަ އެއްދުވަހުން އަނެއްދުވަހުން އިތުރުވަމުން އަންނާތީ، އަޅުގަނޑުމެން މި މަސައްކަތް ކުރިއަށް މި ގެންދަނީ. މީގެ ކުރިން ހަފްތާއަކު އެއްފަހަރު އަޅުގަނޑުމެން ގެނެސްދޭ ލައިވް ޕްރޮގްރާމްތައް މިހާރު ދެ ހަފްތާއިން އެއް ހަފްތާގަ ގެނެސްދޭ ގޮތަށް މި ކުރިއަށް ދަނީ. އަދި އެކި ރޭ އެކި ކަހަލަ މައުޟޫޢަށް އެކި ބޭބޭފުޅުންނަށް އަމާޒުކޮށްގެން އަޅުގަނޑުމެން މި ގެންދަނީ. މިރޭ އަޅުގަނޑުމެންގެ އޯޑިއަންސް ކޮންމެހެން ވަކި އުމުރުފުރައެއް ނުވަތަ ވަކި ޖިންސަކަށް ނޫން މިއޮތީ ހަމަ ވަރަށް ފުޅާކޮށް މިއޮތީ. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ މިރޭގެ މައުލޫމާތުގެ ދާއިރާ ހަމަ އެހެން ރޭރެއެކޭ އެއްގޮތަށް ތަފާތު ދާއިރާއެއް ނަގައިގެން މި އުޅެނީ. އަދި އަޅުގަނޑުމެންގެ މިރޭގެ މި ވަރަށް ފުޅާ މައުޟޫޢަކަށް އަޅުގަނޑުމެން މި ދަނީ. އަޅުގަނޑުމެންގެ މައުޟޫޢުގަ މި ބުނަނީ، އަޅުގަނޑުމެންނަށް މިހާރު މި ކުރިމަތިވެފައިވާ ފަދަ ބިރުވެރި، މި ނުރައްކާތެރި ހާލަތެއްގަ ދިރިއުޅެން ޖެހިފައިވާ ހިނދު، މިކަހަލަ ފައްތަރެއްގަ މިކަހަލަ ހާލަތެއްގަ އަޅުގަނޑުމެން ދިރިއުޅުމުގެ ކަންތައްތައް ކިހިނެއްތޯ ބައްޓަން ކުރަންވީ، ކޮބާތޯ އަޅުގަނޑުމެންގެ ވިސްނުން ގެންގުޅެން ޖެހޭނެ ދާއިރާތަކީ، އަޅުގަނޑުމެން ނިންމަންޖެހޭ ނިންމުންތައް ނިންމުމުގަ އަޅުގަނޑުމެން އަސާސެއްކަމަށް ބަލަން ޖެހޭނީ ކޮންކަހަލަ ކަންތައްތަކަކަށްތޯ، ކޮން ބައެއްގެ ވާހަކަތަކެއްތޯ އަޅުގަނޑުމެން އަޑުއަހާލަން ޖެހޭނީ. މިކަހަލަ ފުޅާ ދާއިރާއަކަށް މި ދަނީ. އިނގޭތޯ؟ އަޅުގަނޑުމެންނަށް މިރޭ ވާހަކަ ދައްކަވާލުމަށް އަޅުގަނޑާ އެކު ގުޅިވަޑައިގަންނަވަނީ، ތީގެ ތެރެއިން ވަރަށް ގިނަ ބޭފުޅުން އެނގިވަޑައިގެންފަ އޮތުން އެކަށީގެންވޭ އާދަމް ނަސީރު ހުސެން. އާދެ، އާދަމް ނަސީރު މަސައްކަތް ކުރައްވަމުން މިހާރު ގެންދަވަނީ އޮޑިޓް އޮފީހުގެ މުވައްޒަފެއްގެ ގޮތުގަ. އެހެންނަމަވެސް، އާދަމް ނަސީރު ގިނަ ބޭފުޅުން އެނގިވަޑައިގެންފަ އޮންނާނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ ތައުލީމީ ދާއިރާގަ މަސައްކަތް ކުރައްވާފައި ތައުލީމީ ދާއިރާއާ ނުވަތަ މީހުން ބިނާ ކުރުމުގެ ދާއިރާ ގުޅުން ހުރި ބޭފުޅެއްގެ ގޮތުގަ. ހަމަ އެހެންމެ ވަރަށް މުހިއްމު ކަންތައްތަކެއްގަ އިލްމީ ދިރާސާތަކެއް ކުރައްވާ، އިލްމީ ގޮތުން ކަންތައްތަކާ ދޭތެރޭގަ ގޮތްތައް ނިންމަވާ ބޭފުޅެއްގެ ގޮތުގަ ވެސް މެ އަޅުގަނޑު ހިތުން ވަރަށް ގިނަ ބޭފުޅުން ދެނެވަޑައިގަންނަވާނެ އާދަމް ނަސީރު. މި އަޅުގަނޑު ހަމަ މި ޕްރޮގްރާމްގެ ބައިވެރިވެވަޑައިގެން ދެއްވީތީ އާދަމް ނަސީރަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. އަދި ވަރަށް ބޮޑަށް ޝުކުރުވެސް ދަންނަވަން އަޅުގަނޑު ޝީގެ ފަރާތުން. އާދަމް ނަސީރު، ކިހިނެއްތޯ ހާލުކޮޅު؟ އަލްޙަމްދުލިއްލާހް، އިނގޭތޯ ޝަކީބް، ވަރަށް އުފާވެއްޖެ އިނގޭތޯ މިފަދަ ފުރުސަތެއް ލިބުނީތީ. ދެން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ ޝީ އަދި ހާއްސަކޮށް ޝަކީބާ ގުޅިގެން މިފަދަ ދަނޑިވަޅެއްގަ މިފަދަ މުހިންމު ޕްރޮގްރާމެއް ގެންދާތީ އަޅުގަނޑު ހަމަ ޕާސަނަލީ ވަރަށް އެޕްރިޝިއޭޓް ކުރަން މިކަން. އަދި އަޅުގަނޑަށް މި ފުރުސަތު ދެވުނީތީ ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކޮށްލަން ބޭނުންވޭ. އަޅުގަނޑު ވަރަށް މުހިންމު ކަމެއް ޝީން ތި ކުރައްވަނީ. ދެން ކުރިން ދަންނަވާލިހެން، އާދަމް ނަސީރަކީ ތީ މީހުން ބިނާކުރުމުގެ ދާއިރާގެ ތައުލީމީ ދާއިރާގަ ވެސް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަން ވެސް ޓީޗަރެއްގެ ގޮތުން ވެސް މީގެ ކުރިން މަސައްކަތް ކުރައްވާފަ ހުންނެވި ބޭފުޅެއް. ދެން މިހާރު ދާއިރާ ތަފާތުވިޔަކަސް މީހާ ބަދަލެއް ނުވޭ. މީހެއްގެ އާއްމު ގޮތެއްގަ އެ ހުންނަ ކަންތައްތައް ހަމަ އެގޮތަށް ހުންނާނެތާ ދެއްތޯ؟ އާދަމް ނަސީރު، ދެންމެ އަޅުގަނޑު ފަށަމުން މި ދަންނަވާލިހެން އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމްގެ މައިގަނޑު މަޤްޞަދަކީ ދެން މި އަޅުގަނޑުމެންނަށް މިހާރު މި މުޅި ދުނިޔެ ވެސް ތަހައްމަލު ކުރަމުން މިދާ ކަހަލަ މި ނާޒުކު ފައްތަރެއްގެ މަތީގަ އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ކަންތައްތަކަށް ވަރަށް ގިނަ ކަންތައްތަކަށް އަޅުގަނޑުމެން ކަންބޮޑުވެ، ފިކުރު ބޮޑުވެ، މާޔޫސްވެ މިހެން ކުރިއަށް ދާއިރުގަ އަޅުގަނޑުމެންނަށް ދިމާވާ އެކި ކަންތައްތަކުގަ ކިހިނެއްތޯ އަޅުގަނޑުމެން އަމަލު ކުރަން ޖެހޭނެ އަރައިގަންނާނެ. ދެން އަޅުގަނޑު ހިތަށް އެރި ހަމަ މި އަޅުގަނޑުމެންނަށް މި ކަހަލަ ކަމަކާ ބެހޭގޮތުން ވާހަކަ ދައްކާއިރު ވަރަށް މުހިއްމު ކަންނޭނގެ އަޅުގަނޑުމެންގެ އަގީދާޔާ ގުޅޭ ގޮތުން އަޅުގަނޑުމެން ދައްކާ ވާހަކަތައް މި މިސްރާބު އެދިމާޔަށް ގެންދިޔުން ވެސް. މިދެނީ ކޮންމެހެން މި ދީނީ ޢިލްމުވެރިއެއްގެ އަރިހުގަ ދީނީ ގޮތުން ކަމެއް އޮންނާނެ ގޮތުގެ ފަތުވާއެއް އެހުމުގެ އެކަހަލަ ގޮތަކަށް ނޫން މި ދަންނަވަނީކީ. އެހެންވެސް އަޅުގަނޑުމެންނަކީ މުސްލިމުން ކަމަށް ވީތީ އަޅުގަނޑުމެންނަށް ކޮންމެ ފަދަ ކަމެއް މެދުވެރިވި ކަމަށް ވިޔަސް، އެކަމެއްގަ އަޅުގަނޑުމެން އެކުރާ ކަމެއް އެއީ އަޅުގަނޑުމެންގެ އަގީދާޔާ އިޢުތިޤާދާ ފުށުނާރާ ގޮތަކަށް ދާ ކަމަކަށް ވާންޖެހޭނެ އަޅުގަނޑު ހިތަށް އަރަނީ. މިސާލުވެސް ނަގަން ވާނީ އަޅުގަނޑުމެންނަށް އެނގިހުރި މިންވަރަކުން އެކަހަލަ ގުޅުންހުރި ކަންތައްތަކާ ގުޅިގެން ކަންނޭނގެ. މި ވާހަކަ އަޅުގަނޑު މި ދަންނަވާލީ އަޅުގަނޑަށް އެނގިފައި ގޮތުން ވިއްޔާ، އާދަމް ނަސީރުގެ މި ޢިލްމީ ދިރާސާތަކުގެ ވަރަށް ބޮޑު ބައެއް މިހެން ހުންނަ ކަންތައްތަކާ ވެސް އެބަ އާދޭ. އެހެންވީމަ އަޅުގަނޑު ހަމަ ވަރަށް ހަމަ މި ހިތަށް އެރި ސުވާލެއް ދަންނަވާލަން. ދިރިއުޅުމުގަ އަޅުގަނޑުމެން އާއްމު ގޮތެއްގަ މި ދިމާވާ ގޮންޖެހުންތަކުން މީހާޔަށް އަސަރު ކުރާ މިންވަރު އަމިއްލަ ނަފްސުގެ ތަރައްޤީއަށް އެ އެ ދިރިއުޅުމުގައި ދިމާވާ މި އިނގިރޭސި ބަހުން ދަންނަވާނަމަ އެ ޗެލެންޖަސްއާ މި ގުޅޭ ހިސާބަކީ ކޮބާތޯއޭ؟ ކިހާ މިންވަރަކަށް ގުޅޭ ދެކަންތޯއޭ މި އުޅެނީ؟ ޝުކުރިއްޔާ އިނގޭތޯ ޝަކީބް. އަޅުގަނޑު ހަމަ ތި ސުވާލުގެ ޖަވާބުގަ ދަންނަވާލަން ބޭނުންވޭ. މި މިހާރުގެ ގޫގުލްގެ ސީއީއޯ ވިދާޅުވެފަ އިންނަ ވާހަކައެއް އިންނާނެ. އޭނަ އެއްދުވަހެއްގަ ރެސްޓޯރެންޓެއްގަ ކޮންމެ އެއްޗެއް ކާން ބޯންވެގެން އިންދާ އެތަނަށް މި އަންނަނީ ކުރައްޕެއް އިނގޭތޯ، އުދުހޭ ކުރައްޕެއް. ދެން ކުރައްޕެ އާގޮތަށް ފުރަތަމަ މި ޖައްސަނީ އަންހެން ކުއްޖެއް. ކުއްޖާ ހަމަ ހަޅޭ ފަޅޭ ޖަހާގެން ތެޅި ފޮޅިގަންނާނެ. ދެން އެ ކުއްޖާ ތެޅިގަތީމަ ކުރަފި އުދުހެން ގޮސް މި ޖައްސަނީ އެހެން ކުއްޖެއް ގައިގަ. މި ކުއްޖާ އަދި ކުރީ ކުއްޖާ ވަރުން ވެސް ބާރަށް ރޮއެ ހަޅޭ ފަޅޭ ޖަހާގަތީ. ދެން އެގަޑީގަ އެމީހުންނަށް އެހީތެރިވާން ވެގެން މި އަންނަނީ ރެސްޓޯރެންޓްގެ ވޭޓަރު. އައިސް އޭނަ އެ ކުދިންނަށް އަރާ ހަމަވި ވަގުތުގަ ކުރަފި އައިސް މި ޖައްސަނީ ވޭޓަރު ގައިގަ. ޖެއްސީމަ ވޭޓަރު އެއްގޮތަކަށް ވެސް ހަޅޭކެއް ނުލަވާ ނުވެސް ތެޅޭ. އޭނަ ކުރި ކަމަކީ ހަމަ ކުރަފީގެ ބިހޭވިއާ އޮބްޒާވް ކޮށްލާފަ އޭގެ ނަރަވާގަ މި ހިފަނީ. ހިފާފަ ރެސްޓޯރެންޓްގެ ކުޑަދޮރުން ބޭރަށް އެއްލާލަނީ. އަޅުގަނޑު ހަމަ ދެންމެ ތިކުރެއްވި ސުވާލުގެ ޖަވާބު ހިތަށް އަރަނީ އެއް ކަމެއް މި ދިމާވި ތިން މީހުންނަށް ވެސް. އެކަމަކު ތިން މީހުންގެ ވެސް ރެސްޕޮންސް ވަރަށް ބޮޑަށް ތަފާތު. އެހެން އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭ ކަމެއް ކަންނޭނގެ މި ކަމެއް ދިމާވީމަ އަޅުގަނޑުމެން އެކަމަކާ މި ރެސްޕޮންޑް މި ކުރާ ގޮތަކީ އަޅުގަނޑުމެން ކެޕޭސިޓީ ހުންނަ މިންވަރެއްގެ މައްޗަށް. ހަމަ ހަގީގަތުގަ އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސު ތަރައްގީ ކުރުމަކީ މި ދިމާވާ ކަމުން އަރާ އަދި ގޮންޖެހުންތަކާ ކުރިމަތިލުމުގެ ހަމަ އެންމެ މުހިއްމު އެއް ރުކުން ދަންނަވާ ހިތްވަނީ. ތި ހިސާބުން ކުރިއަށް، ކުރިއަށް. ހަމަ އަދި އެހެން ވާހަކަ ބުނަން ބޭނުން. މިސާލަކަށް، ކަނޑުމަތީގަ އަޅުގަނޑުމެން އުޅޭއިރު ވެސް އިނގޭނުތަ ކުޑަކުޑަ ފަންސިގަނޑެއްގަ އުޅޭ ކަމަށް ވަންޏާމު ކުޑަކުޑަ ރާޅަކުން ވެސް ވަރަށް ބޮޑު އަސަރެއް ކުރޭނުތޯ. އެކަމަކު ހަމަ އެ ރާޅު ދޯންޏެއްގަ ޖަހައިފިއްޔާ ކަމަށް އެވަރުގެ އަސަރެއް ނުކުރާނެ. ބޯޓެއްގަ ޖަހައިފިއްޔާ އެއްވެސް އަސަރެއް ނުކުރާނެ. އެހެންނަމަވެސް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވާ އެއްޗަކީ މި ދިރިއުޅުމުގަ ވިސްނާންޖެހޭ ހަގީގަތަކީ އަޅުގަނޑުމެން ތިބީ ފަންސިގަނޑެއްގަ ކަމަށް ވިޔަސް، ދޯންޏެއް ކަމަށް ވިޔަސް، ނޫނީ ބޯޓެއް ކަމަށް ވިޔަސް، ރާޅު ވެސް އަންނާނެ، ގުޑުން ވެސް އަންނާނެ، އިނގޭތޯ، ޗެލެންޖްތަކާ ކުރިމަތިވާނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ މި އެކަމަކާ ގުޅިގެން އަޅުގަނޑުމެންނަށް އަސަރު ކުރާ މިންވަރު ވަރަށް ބޮޑަށް މި ބިނާވަނީ އަޅުގަނޑުމެންގެ އަމިއްލަ ގާބިލިއްޔަތުގެ މައްޗަށް އަޅުގަނޑު ދަންނަވާނީ. މިހާރު ތި ދެން ވަރަށް، ވަރަށް ފަލްސަފީ ގޮތަކަށް ތި ވާހަކަ ތި ގެނެސްދެވީ. އިނގޭތޯ؟ ވަރަށް، ވަރަށް ފިލޯސޮފިކަލް ގޮތަކަށް ތި ގެނެސްދެވީ. އަޅުގަނޑު ދެން ހަމަ މިހާރު ތި ހިސާބުން ދެން ތި މި ވަރަށް ރަނގަޅު ދެ މިސާލަކާ އެކީގަ ނިންމާލެވީމަ އަޅުގަނޑު މި ހިތަށް އަރަނީ އަޅުގަނޑުގެ ޕްރޮގްރާމް ބައްލަވަން ތިބޭ ބޭފުޅުންނަށް އެހެންމަ އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސުގެ ތަރައްގީއަށް ނުވަތަ އަޅުގަނޑުމެން ދިރިއުޅުމުގަ މިހެން ދިމާވާ ގޮންޖެހުންތަކަށް އަޅުގަނޑުމެން ކުރިމަތިލާ، އެކަމުގެ ކުރިމަތިލުމުގެ ޤާބިލުކަން އަޅުގަނޑުމެން ހޯދުމަށްޓަކާ މި އަޅުގަނޑުމެން ދާންވީ ދިމާއެއް ކަނޑައެޅުމަށް، އެޑަމް ތި ކޮން މިސްރާބެއްތޯ ތި ދައްކަވަނީ؟ އަޅުގަނޑު ހަމަ މި ކުޑަކޮށް މިހާރު އޮޅިއްޖެ އަޅުގަނޑަށް. އެޑަމް. އޯކޭ، އިނގޭތޯ. އަޅުގަނޑު، ޝަކީބް، އަޅުގަނޑު ދެންމެ ކުރިން ވެސް ޝަކީބް ވެސް ފާހަގަކުރި ގޮތަށް އަޅުގަނޑު މިރޭ ހަސުގަ މި މިސްރާބެއް ދައްކާ ކަމަށް އަޅުގަނޑު ވަރަށް ރަނގަޅު މިސާލެއް ގޮތުގަ ހަމަ ނަގަން ބޭނުންވޭ. އަޅުގަނޑުމެންގެ ރަސޫލު ބޭކަލުންގެ ތެރެއިން ސަލާމް ލެއްވި މޫސާގެފާނު މިސާލު އިނގޭތޯ. އެކަލޭފާނަކީ ޤުރުއާނުގަ ވެސް އެންމެ ގިނައިން ވާރިދުވެފަވަނީ މޫސާގެފާނުގެ ވާހަކަފުޅު. ހަމަ މި އެކަލޭފާނު ހަޔާތްޕުޅު ވިސްނާ ކަމަށް ވާނަމަ، އެކަލޭފާނު ފޮނުއްވުނީ ވެސް އެހާ ފަސޭހަ ބައެއް ގާތަކަށް ނޫން. ބަނީ އިސްރާއީލް މީހުން އަޅުގަނޑުމެން އެނގޭ ހަމަ ބޯހަރު ބައެއްކަން. ހަމައެއާއެކު ވަރަށް ޖައްބާރު، އެންމެ ޖައްބާރު މީހާ ފިރުޢައުނު އޭނާ ގާތަށް. ހަމަ އެފަދަ މީހެއްގެ ގާތަށް ރަސޫލެއް ގޮތުގަ ވަޑައިގަންނަވާ ބޭފުޅަކަށް ހަމަ ގައިމުވެސް ދިރިއުޅުން ފަސޭހައެއް ވެސް ނުވާނެ، މިޝަންއެއް ވެސް ފަސޭހައެއް ނުވާނެ. ހަމަ އަޅުގަނޑު ހިތުން އެކަލޭފާނު ހަޔާތްޕުޅަކީ އަޅުގަނޑުމެންނަށް މިފަދަ ދަނޑިވަޅެއްގެ ފިލާވަޅުތަކަށް ހޯދަން ބޭނުން ކަމަށް ވާނަމަ ވަރަށް ރަނގަޅު ނަމޫނާއަކަށް ވާނެ. އިނގޭތޯ. އަޅުގަނޑު ހަމަ މިރޭ ހިތަށް އަރާ އެއާ ބެހޭ އެގޮތުންނޭ އަލި އަޅުވާލާނީ މިރޭ. ވަރަށް، ވަރަށް ރަނގަޅުވާނެ ކަންނޭނގެ. އަޅުގަނޑު ހީވަނީ ދެން ދެންމެ ކުރިން ސަލް ދަންނަވާލިހެން އެކަލަ އަޅުގަނޑުމެންގެ މި ދިރިއުޅުމުގެ ކަންތައްތަކާ ދޭތެރޭގަ މިސާލެއް ނެގިޔަސް، ނުވަތަ އަޅުގަނޑުމެން ދާންވީ މިސްރާބެއް ހޯދާލަން ބޭނުންވިޔަސް، އަޅުގަނޑުމެން ނަމޫނާއަކަށް ބަލަން ޖެހޭނެ އެންމެ އެކަށީގެންވާ ބަޔަކަށް ވާނީ އަޅުގަނޑުމެންނަށް އެ ނަމޫނާއަކަށް ބެލުން އެކަށީގެންވާ ކަމަށް އަޅުގަނޑުމެންގެ އަގީދާއާ އެއްގޮތަކަށް ވަޑައިގަންނަވާ ބޭފުޅުން. ދެން މޫސާގެފާނު ވާހަކަ ވިދާޅުވީމަ، މޫސާގެފާނު ވާހަކައަކީ ތި ވިދާޅުވާހެން ޤުރުއާނުގެ މި ގިނަ ނަންގަނެވިފަ ރަސޫލު ބޭކަލީ މޫސާގެފާނު ކަމަށް ވެފަ، ވަރަށް ގިނަ އިމްތިޙާނުތަކުން ފާސްވެވަޑައިގެންނެވި ބޭފުޅެއް. ދެއްތޯ؟ އަޅުގަނޑުމެން މިސާލަކަށް މި ޚުޟުރުގެފާނާ ބައްދަލުވި ވާހަކަޔާ މޫސާގެފާނު ފިރުޢައުނު އެއީ މޫސާގެފާނަށްޓަކާ މި މުޅި މި އެ ގައުމުގަ މި ކީކޭތޯ ދަންނަވާނީ ވަރުގަދަ އޯޑަރެއް މި އިޢުލާން ކުރައްވައިގެން އުޅުނު މީހެއް. އެކަމަކު އެންމެ ފަހުން ފިރުޢައުނުގެ ހިޔާވަހިކަމުގެ ދަށުގަ މޫސާގެފާނު ބޮޑުފުޅުވެގެން ދިޔައީ. އެކަމަ އެއާ ގުޅިގެން ދެން ދިމާވި މައްސަލަތައް މިހިރަ ހުރިހާ ގޮންޖެހުންތަކަށް ބަލާއިރު، މޫސާގެފާނުގެ ހަޔާތްޕުޅުން އަޅުގަނޑުމެން މިސާލަކަށް މިހާރު މިއަދު މި ތަހައްމަލު ކުރާ ކަންތައްތަކާ ގުޅުން ހުރި ކޮންކޮން މިސާލުތަކެއް ނެގިދާނެތޯ އެޑަމް؟ އަޅުގަނޑު ހިތުން މޫސާގެފާނުގެ ހަޔާތްޕުޅުން އަޅުގަނޑުމެންނަށް ވަރަށް މުހިއްމު ތިން ފިލާވަޅެއް އެބަ ލިބޭ އިނގޭތޯ. ފުރަތަމަ ކަމަކަށް މި ކަންކަމާ ކުރިމަތިލާނެ ގޮތް، ކަމެއް ޖެހުނީމަ އެކަމަކާ ކިހިނެއްތޯ އަޅުގަނޑުމެން ރެސްޕޮންޑް ކުރާނީ. މިސާލަކަށް މޫސާގެފާނު މި ރަސޫލެއް ކަމުގަ ﷲ ތަޢާލާ ކަނޑައަޅުއްވާ ފިރުޢައުނު ގާތަށް ވަޑައިގަންނަވަން އަމުރު ކުރެއްވުމުން އެކަލޭގެފާނު ކިހިނެއްތޯ މި އަނެއް މި ކުރިމަތިލެއްވީ؟ ފުރަތަމަވެސް ދުޢާ ކުރެއްވީ އެކަމަށް ބޭނުންވާ ވަސީލަތްތެރިކަން، ގާބިލިއްޔަތުކަން ލިބިވަޑައިގަތުމަށް. މިސާލަކަށް ދޫފުޅު ފަސޭހަ ކުރުވުމަށާ މިކަހަލަ ބޭނުން މި ގާބިލުކަން. އެހެންވީމަ ކަމަކާ ކުރިމަތިލުމުގެ ކުރިން އެކަމަކަށް ތައްޔާރުވުން މި ވަރަށް ބޮޑަށް އެބަ އެނގޭ ކަމެއް. ދެން ހަމައެއާއެކު މި އެކަލޭގެފާނުގެ ހަޔާތްޕުޅުން އެބަ އެނގޭ މި ކެތްތެރިކަން މި ދަސްކުރުމަށް ދެން މި ޝަކީބް ފާހަގަކުރައްވާފި. ކެތްތެރިކަން ދަސްކުރުމަށްޓަކާ ކުރެއްވި ދަތުރުފުޅު ވާހަކަ. އެހެންވީމަ ކެތްތެރިކަން. ހަމައެއާއެކު ނަމާދު އިނގޭތޯ. މި ތިން އޭރިއާއަކީ ވަރަށް ބޮޑަށް އަޅުގަނޑަށް މޫސާގެފާނުގެ ހަޔާތްޕުޅުން ފާހަގަކުރެވޭ ތިން. އެކަމް މި ތިން އޭރިއާގެ ވާހަކަ ދެއްކުމަށް ކުރީގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވާ މޫސާގެފާނު މީގާތަށް ގެންދެވުމަށްފަހުގަ އެކަލޭގެފާނަށް މި އެކަލޭގެފާނުގެ ފަތްފުށްތައް ހަވާލުކުރުމަށްފަހުގަ ﷲ ވަޙީކުރައްވާފަ މިއިންނަނީ މޫސާގެފާނު ކަލޭގެފާނު ކެތްތެރިންގެ ތެރެއިން ވަޑައިގެން، މި ޝުކުރު ކުރައްވާ ބޭފުޅުންގެ ތެރެއިން ވަޑައިގަންނަވާށޭ. އެހެންވީމަ މި ހުރިހާ ކަމެއްގެ ފެށުމަކީ އަޅުގަނޑު ހިތުން ބިންގަލަކީ ޝުކުރުވެރިކަން. އިނގޭތޯ؟ އެހެންވީމަ ޝުކުރު މި ކެތްތެރިކަމަށްވެސް އަދި ނަމާދަށްވެސް މީގެ އެންމެ ފުރަތަމަވެސް މި އިސްވާ ކަމެއް ގޮތުގަ ފާހަގަކޮށްލަން ބޭނުންވޭ ޝުކުރުވެރިވުން. މި ޝުކުރުވެރިވުން ދެއްތި، އަޅުގަނޑަށް ހީވަނީ މިރޭ ދެން އަޅުގަނޑު މި ދައްކަން ފެށި ވާހަކަ މި މިހާރު ވަރަށް، ވަރަށް ބޮޑުވަނީހެން މި، ވަރަށް ފުޅާވަނީހެން މި. އިނގޭތޯ؟ އެހެން މި ދެންނެވި ސަބަބަކީ ޝުކުރުވެރިވުމުގެ ވާހަކަ ތީ، ދެން ކީރިތި ޤުރުއާނުގައި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަރަށް ގިނައިން ވަޙީ ކުރައްވާފަ މި އަޅުގަނޑުމެންނަށް މި ދެއްވާ ނިޢުމަތްތަކަށް އަޅުގަނޑުމެން ޝުކުރުވެރިވާން ޖެހޭނެ ކަމަށް. ވަކި ރަސޫލު ބޭކަލުން އެކަނި ނޫން، ހަމަ ޢާއްމުކޮށް ހުރިހާ މުއުމިނުންނަށް ވެސް އަންގަވާފަ ހުރި އިރުޝާދުތަކެއް އެބަ ހުރޭ. ދެއްތޯ؟ ޝުކުރުވެރި ނުވާ ކަމަށް ވަންޏާ އަޅުގަނޑުމެންނަށް ދެއްވާފަ ނިޢުމަތްތައް ގެންދަވާފާނެ ކަމުގެ އިންޒާރު ވެސް އެބަ ހުރޭ ދެއްވާފަ. އަޅުގަނޑު ހިތަށް އެރީ ޝުކުރުވެރި ވުމުގެ ގޮތުން އަޅުގަނޑުމެންނަށް ކުރަންވީ ކޮން ކަންތައްތަކެއްކަން ބައެއް ބޭފުޅުންނަށް ހަމަ އޮޅިވަޑައިގެން ވެސް އެބަ ވޭ، ބައެއް ފަހަރު އެބަ ހިތަށް އަރާ. އިނގޭތޯ؟ މިސާލަކަށް އަޅުގަނޑުމެން ރާއްޖެ ބަލާކަމަށް ވަންޏާ، ދުނިޔޭގަ އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖެއަށް ޤުދުރަތީ ގޮތުން ބެލި ކަމަށް ވިޔަސް، އަދި އިޖްތިމާޢީ ގޮތުން ބެލި ކަމަށް ވިޔަސް، މި ހުރިހާ ނަޒަރިއްޔާތަކުން ވިސްނާލި ކަމަށް ވިޔަސް، އަޅުގަނޑުމެންނަށް ދެއްވާފައިވާ ނިޢުމަތްތައް ދުނިޔޭގަ ދެއްވާފައިވާ ބަޔަކު ހަމަ މަދޭ ދެންނެވުން ވެސް އެކަށީގެންވާހާ ގިނަ ނިޢުމަތް އަޅުގަނޑުމެންނަށް ދެއްވާފައި މި އޮތީ. މިސާލަކަށް ހަމަ ކުޑަކުޑަ މިސާލެއް ދަންނަވާނަމަ، އަޅުގަނޑުމެން ރާއްޖެ މި ހިމެނޭ ސަރަޙައްދުގަ މި ދިމާވާ ޤުދުރަތީ މުޞީބާތްތަކާ، ޠޫފާނުތަކާ، ބިންހެލުންތަކާ، މިކަހަލަ ކަންތައްތަކުގެ އަސަރެއް މިއޮތް ކުޑަކުޑަ ރާއްޖެއަށް ނައިސް، އެއިން އެންމެ ކަމެއް ކުޑަކުޑަ މިންވަރަކަށް ރާއްޖެއަށް އައިސް ވެސް، ހަމަ މުޅި ރާއްޖެ އެއްފަހަރުން ސުންނާފަތިވެގެން ދާފަދަ ކަންތައްތައް އަޅުގަނޑުމެން އަތްފޯރާ ހިސާބުގަ ތިބި ބައެއް އެބަ ތަޖުރިބާ ކުރަމުން ގެންދޭ ހަމަ. އެހެންވީމަ މިކަހަލަ ނިޢުމަތްތަކެއް އަޅުގަނޑުމެންނަށް ލިބިފަ ތިބި، އަޅުގަނޑުމެން ޝުކުރުވެރި އެބަ ވޭ ބާވައޭ މި އުފެދޭ ސުވާލަކާ އެކީގަ ދެން ހަމަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުން. ޝުކުރުވެރި ގޮތުން އަޅުގަނޑުމެން ކީއްތޯއޭ ކުރަންވީ؟ މި އަޅުގަނޑު ތި ސުވާލުގެ ޖަވާބަށް ދިޔުމަށް ކުރީގަ ހަމަ އެއް ވާހަކަ ދަންނަވަން ބޭނުން. ޝަކީބް ދެން ފާހަގަކުރައްވާފި މި ޝުކުރުވެރި ނުވާކަމަށް ވާނަމަ ނިޢުމަތްތައް ގެއްލިގެން ދާނެ ކަމުގެ އިންޒާރު ވެސް ޤުރުއާނުގަ އިން ކަމަށް ދެއްތޯ. އެ އާޔަތުގަ މި ކުރިއަށް ދިޔުމަށް ކުރީގަ އިންނާނެ ހަމަ ވަރަށް ރަނގަޅަށް ފާހަގަކުރެއްވި. މޫސާގެފާނު ބަނީ އިސްރާއީލުން ފިރުޢައުނު ކިބައިން ސަލާމަތް ކުރައްވާފަ މި ކަނޑު ހުރަސް ކުރުމަށް ފަހުގަ މި ސަހަރާގެ ތެރޭގަ އެމީހުން ތިބިއިރުގަ އެމީހުންނަށް އާޔަތެއް ޤުރުއާނުގަ އިންނާނެ. އޭގަ މިއިންނަނީ ކަލޭމެން ހަމަ ތިމަން ވިދާޅުވާ ތިމަންނަ ކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ އަމުރު ކުރެއްވިއޭ، އެމެންނަށް އާއްމުކޮށް އަންގާ އިޢުލާނު ކުރުމަށް ޝުކުރުވެރި ވާކަމަށް ވާނަމަ ނިޢުމަތްތައް އިތުރު ކުރައްވާނަމޭ. އިނގޭތޯ؟ އަޅުގަނޑު ހިތަށް އެރީ މި ކޮން ކަމަށް ވާނަމަ، ބަނީ އިސްރާއީލު މީހުންނަށް އަސްލު އެގަޑީގަ ޝުކުރުވެރިވާން އޮތީ ކޮން ކަމެއްތޯއޭ؟ އެމީހުންނަކީ ފިރުޢައުނުގެ އަޅުވެތިކަމުގެ އެތައް ޒަމާނަކު ވަންދެން އުޅުނު ބައެއް. އަނެއްކާ އެމީހުންގެ ދަރިން ވެސް އެމީހުން ކުރިމަތީގަ މަރާ، އަންހެނުންގެ އިއްފަތްތެރިކަން ފޭރިގަނެ މިފަދަ ނޭއްގާނީ ލާއިންސާނީ ހާލަތެއް މެދުވެރިވެފަ ތިބި ބައެއް. ދެން އެމީހުން އެ އަޅުވެތިކަމުން ސަލާމަތްވުމަށް ފަހުގަ އެ ހާލަތުން މި ސަލާމަތްވެގެން މިހާރު މިތިބީ ސަހަރާގެ ތެރޭގަ. އިނގޭތޯ؟ މިހާރު އެމީހުންގެ ކުރިމަގެއް އަސްލު ފެންނާނެ ކަމެއް ނެތެއްނުތޯ؟ އަނެއް ކޮންކަމެއްތޯ އޮތީ ތިމަންނަމެންނަށް އެކަހަލަ މާޔޫސް ކަމެއްގެ ތެރޭގަ މިތިބީ މިހާރު. ތިއްބަ އެ ވިދާޅުވަނީ ކަލޭމެން ޝުކުރުވެރިވާށޭ. އެހެންވީމަ މި އާޔަތުން އަޅުގަނޑު ހިތުން އެ އާޔަތަކީ 14 ވަނަ ސޫރަތުގެ 7 ވަނަ އާޔަތް. މި އާޔަތުން ދޭހަވާނެ އެންމެ ރަނގަޅު އިބްރަތަކަށް އަޅުގަނޑު އެފަދަ ހާލަތެއްގަ ތިބި ބަޔަކު ޝުކުރުވެރިވާން މޫސާގެފާނު އަމުރު ކުރެއްވިއިރުގަ އަޅުގަނޑުމެން މިވީ ޔަގީނުންވެސް މިތިބީ އެ ހާލަތެއްގަ ނޫން. އެހެންވެއްޖެ އަޅުގަނޑުމެން އަދި ޝުކުރުވެރިވާ ގިނަ ކަންތައް ހުންނާނެ ނޫންތޯ؟ އެ އަޅުގަނޑު ފާހަގަކޮށްލަން ޖެހޭ ކަމެއް. ދެން ޝުކުރުވެރިވުމުން އަސްލުގަ މީ ހަމަ ވިސްނުމުގެ ފިކުރުގެ ވައްޓަފާޅިއެއް ގޮތަށް އަޅުގަނޑު ފާހަގަ މި ކުރަނީ. އިނގޭތޯ؟ އަޅުގަނޑު ކުޑަކުޑަ ވާހަކައެއް ވެސް ކިޔާދޭން ބޭނުން. އަޑުއައްސަވާނެ ކަންނޭނގެ މި މުއްސަދި ސާދާގަރަކު އޭނާގެ ދަރިފުޅު ގޮވައިގެން މިދަނީ. އޭނާގެ ހުރި ނިޢުމަތްތަކާ ދަރިފުޅު ޝުކުރުވެރިވުމުގެ މުހިއްމުކަން ދޭހަކޮށްދޭން ވެގެން ފަގީރު އަވަށްގަނޑަކަށް ދަނޑުވެރި ބައެއް ގާތަށް. އިނގޭތޯ؟ ގޮއްސަ މި އެމީހުންގެ ދިރިއުޅުން ދައްކާލާފަ މި އަންނަމުން މި ދަރިފުޅު ކައިރި ސުވާލު މިކޮށްލީ، ދަރިފުޅާއޭ އަޅެ ބުނެބާރޭ، ދަރިފުޅުގެ ހުރި ނަސީބާ ދަރިފުޅުގެ މި ހުރި ނިޢުމަތްތަކާ އެމީހުންނާ އަޅެ އަޅާ ކިޔާބާރޭ، ކޮންފަދަ ނަސީބު މީހެއްތޯ، އެ ނަސީބެއް އަހަރެމެންނަށް ލިބިފަ އޮތީ. ބުނީމަ މި ކުއްޖާ މި ދިން ޖަވާބަކީ ބައްޕަ ހައިރާން ކުރަނިވި ޖަވާބެއް. މި ކުއްޖާ ބުނަނީ ބައްޕާއޭ ތިމަންނަ ފާހަގަކުރެވުނީ އަހަރެމެންގެ ފަގީރުކަމާ އެމީހުންގެ މުއްސަނދިކަމާއޭ. އިނގޭތޯ؟ މުޅިން އިދިކޮޅަށް. މުޅި އިދިކޮޅު. ބައްޕަ ބުނީ ކިހިނެއްހޭ ތިވީ؟ ބުނީ ބައްޕާއޭ ތިމަންނަމެން އަތުގަ ހުންނަނީ ދަޅުގަ ބަންދުކޮށްފަ ހުންނަ ފްރޫޓްސް އެންޑް ވެޖިޓަބަލްސް އޭ. އެމީހުން ބިން ސީދާ ގަހުން އިނގޭތޯ. ތިމަންނަމެން އަތުގަ އިންނަނީ ސްވިމިން ޕޫލެކޭ، އެމީހުންގެ އެބަހުއްޓޭ ކޯރުތައް. ތިމަންނަމެންގެ އިންނަނީ ގާޑަންއެކޭ، އެމީހުންގެ އެބަހުއްޓޭ ދަނޑުތައް. ތިމަންނަމެންގެ ގޭގެ ކޮށީގަ ދޫނި ހުންނަނީ ކޮށީގެ. އެކަމް އެމީހުންގެ ދޫނިތައް ބޯމަތީގަ އުދުހެނީއޭ އުފަލާއެކު ލަވަ ކިޔަމުން. އެހެންވީމަ މި ދެން އަނެއްކާ ތިމަންނަމެންނަށް ސާވް ކޮށްދޭން ސާވަންޓުން ތިބޭ، އެމީހުން ސާވް ކުރަނީ އެމީހުންގެ އަމިއްލަ ސާވް. އެހެންވީމަ އަމިއްލަ ނަފްސަށޭ ދެއްތޯ؟ ތިމަންނަމެންގެ ގޭގަ ހުންނަނީ މި އިރުކޮޅަކުން އަނދާފާނެ ވައްތަރުގެ ބޮތްކެކޭ، އެމީހުން ހުންނަނީ ހަނދު ދެއްތޯ؟ ރޭގަނޑު އުޑުމަތީގަ. ދެއްތޯ؟ މިކަހަލަ ލިސްޓެއް މި ކީ އިނގޭތޯ. ކީމަ ބައްޕަ ހަމަ ހައިރާންވި އިނގޭތޯ. މިހެން އަޅުގަނޑު ދަންނަވަން އުޅޭ އެއްޗަކީ އަސްލުގަ މި ޝުކުރުވެރި ވުމަކަށް ވަކި އެއްޗެއް ހުންނާކަށް ވަކި ހާލަތެއްގަ ހުންނާކަށް އަސްލު މަޖުބޫރެއް ނުކުރޭ އިނގޭތޯ. މިކަން މި ދެންނެވި ސަބަބަކީ އަޅުގަނޑު އެނގޭނެ ހަމަ މި ވަރަށް ފަގީރު މީހުން އުޅޭނެ ވަރަށް ޝުކުރުވެރި މީހުން. ވަރަށް މުއްސަނދި މީހުން އުޅޭނެ ޝުކުރުވެރި ނުވާ މީހުން. ވަރަށް ބަލި މީހުން އުޅޭނެ ހަމަ ވަރަށް ޝުކުރުވެރިވާ މީހުން. ގުނަވަންތައް ނެތް މީހުން ވެސް އުޅޭނެ ވަރަށް ޝުކުރުވެރިވާ މީހުން. އެހެންވީމަ މީ ވަކި އެއްޗެއް ހުރެގެން ވަކި އެއްޗެއް ނެތިގެން ވާ ކަމެއް ނޫން. މީ ހަމަ ވިސްނުމުގެ ވައްޓަފާޅި އިނގޭތޯ. އެހެންވީމަ ޝުކުރުވެރިވުމުގެ ގޮތުން އަޅުގަނޑު ހިތުން އަނެއް މި ފާހަގަކޮށްލަން ބޭނުންވާ އެއްކަމަކީ ހަމަ އެއީ ވިސްނުމުގެ ފިކުރެއް ގޮތުގަ. ދެން ޝުކުރުވެރިވުމަށްޓަކާ ކުރެވޭނީ ކޮން ކަމެއްތޯ؟ ހިނގާ އަޅުގަނޑު ހަމަ މި އިންސާނީ ކޮންޓެކްސްޓަކަށް ވިސްނާ މީހަކު އެއްޗެއް އަނެއް ކޮށްދިން ކަމަކަށް އަޅުގަނޑުމެން ޝުކުރު އަދާކުރާނީ ކިހިނެއްތޯ؟ މީ ވަރަށް ގިނަ އިލްމުވެރިން ވަރަށް ގިނަ ވާހަކަ މިއާ ގޮތުން ދައްކަވާ އިނގޭތޯ. އޭގެ ތެރެއިން އަޅުގަނޑު ފަސް ކަމެއް ފާހަގަކޮށްލަން ބޭނުން. އެއްކަމަކަށް މި އިންނަނީ ފުރަތަމަ ކަމަކަށް މީހާގެ ހިއުމިލިޓީ، ހަމްބަލް ވާން އެބަޖެހޭ. މީހާގެ ހިތްތިރި، އެ ޝުކުރުވެރި ވާން ޖެހޭ ފަރާތެއް ކުރިމަތީގަ މީހާ ހިތްތިރިވުން އިނގޭތޯ. އެއީ ވަރަށް މުހިންމު ކަމެއް. އެއާއެކު މި ލިބުނު ނިޢުމަތެއް އެޕްރިޝިއޭޓް ކުރުން، އެ ބަލައިގަތުން، ބަލައިގަތުމާ އެއްކޮށް ހަމަ އަނެއް މި އެ ފަރާތެއް ދެކެ ލޯބިވުން. މިސާލަކަށް އަޅުގަނޑުމެން ވެރިރަސްކަލާނގެ ކަމަށް ވެއްޖެ ކަމަށް ވާނަމަ، އެކަލާނގެ އަހަރެމެންނަށް ދެއްވި ނިޢުމަތް ބަލައިގަނެ އެ ފަރާތަށް ލޯބިވުން. ހަމައެއާއެކު އެ ޝުކުރުވެރިކަން ފީލްވުން. މީ ހަމައެކަނި އަނގައިން ބުނާ ބަހެއް ނޫން މީކީ އިނގޭތޯ. އިހުސާސްވުން، ފީލްވުން. ދެން އެ ޝުކުރުވެރިވީ ކަންކަމާ އެއްގޮތަށް އޭނަ މި އެ ޝުކުރު އަދާކުރަން ޖެހޭ ފަރާތުގެ ރުހުން ލިބޭ ގޮތަށް އޭނަގެ އަމަލުތައް ކުރުން. ދެން ހަމައެއާއެކު އެބައޮވޭ، ޤުރުއާނުގަވެސް ފާހަގަކޮށްފަ އެބައޮވޭ، މި ޝުކުރުވާން ދިމާވާ ސަބަބުތައް އަހަރެމެން އެބަ ސެލެބްރޭޓްކޮށް، އެކަން މެންޝަން ކުރަން އެބަޖެހޭ. އެހެން މީހުންނަށް ބަޔާންކޮށްދޭން އެބަޖެހޭ، ކަލާނގެ ދެއްވި ނިޢުމަތަށް ޝުކުރުވެރިކަމާއެކު. މިސާލަކަށް މުއްސަނދިޔަކު މުއްސަނދިވީމަ އޭނަ މުއްސަނދިވީ ﷲ ދެއްވި މި މުއްސަނދިކަމެއް ކަމުގެ ގޮތުގަ އެގޮތަށް ބަލައިގަންނަން އެބަޖެހޭ. ޤާރޫނު އަސްލު މިސާލަކަށް ބުނަންޏާ މޫސާގެފާނު ވާހަކަ އޭނަ ﷲ ތަޢާލާ ކޯފާ މި ލިބުނު އެއް ސަބަބަކަށް ވަނީ އޭނަ އޭނަގެ އެ މުއްސަނދިކަން އޯން ކުރި، ތިމަންނަގެ އަމިއްލަ މޮޅުކަމުން ލިބުނު އެއްޗެއް ކަމުގަ. އަނެއްހެން ބުނަންޏާ ގޯހަކުން ހިނގާދާނެ ވަރަށް ގިނަ ކަންކަން ރަނގަޅަށް ގޮއްސަ ހުރީމަތާ މި ކޮންމެއަކަސް ކަމެއް މި ދިމާވަނީ. އެތައް ފުރުސަތުތަކެއް ލިބިގެން މި އަންނަނީ. އެ ދެއްވި ފަރާތް އެކްނޮލެޖް ނުކުރުން އަސްލު ހަމަ މީ އަޅުގަނޑު ކުރަންޖެހޭ ކަމެއް ޝުކުރުވެރިވުމަށްޓަކާ. އެހެންވީމަ ހިތުން ކުރަންޖެހޭ ކަމެއް އެބައޮތް، ހިތުން އެބަޖެހޭ ފީލްވާން، އެ ބަލައިގަންނަން. ހަމަ އެކު ދުލުން އެބަޖެހޭ ބަޔާންކޮށްދޭން. އަދި ހަމަ އަނެއް ގުނަވަންތަކުން އެބަޖެހޭ އެ ފަރާތުން ޝުކުރުވެރި ފަރާތް ވެސް ބަހައްޓަން. މާޑިތުން މި ތިން ގޮތަކަށް އަޅުގަނޑުމެންނަށް ޝުކުރު އަދާކުރާ. ޝުކުރަކީ އިނގޭތޯ އަނެއްހެން ބުނަންޏާ އަމަލީ އެއްޗެއް. އެއީކީ ހަމައެކަނި ހިތުގެ އަމަލުން ކުރަން. ޝުކުރިއްޔާއޭ ބުނެލުމަކުން ވާހަކައަކީ ނުފުދޭ ނުވަތަ އަލްޙަމްދުލިއްލާހް ޝުކުރޭ ބުނެލުމަކުން އެހާ ހިސާބަކުން ނުފުދޭ. އެވެސް ބައެއް ދެއްތޯ؟ ކަމަކަށް މިސާލަކަށް އޭނަ ނިޢުމަތެއް އޭނަ އިޙްސާސް ކުރެވޭ ހިނދުގަ އަލްޙަމްދުލިއްލާހް ޝުކުރު ބުނެލުމަކީ ވެސް އެ ބައެއް. އެހެންނަމަވެސް އޭނަގެ އަމަލާ އޭނަގެ ހިތާ އެ ގުޅިގެން އަންނަ ކަމަކަށް ވާންޖެހޭނެ ދެއްތޯ؟ ދެންމެ ކުރީގަ އެޑަމް ކިޔާދެއްވި ވާހަކަ، ހަމަ އެހެން އަޅުގަނޑު ވެސް ދެންމެ ތި ޝުކުރުގެ ވާހަކަ ވިދާޅުވީމަ އަޅުގަނޑު ވެސް ހިތަށް ހަމަ އައި ވާހަކަ ދެންމެ ހަމަ މި ބައްލަވަން ތިއްބަވާ ބޭފުޅުން އަޅުގަނޑު ވެސް ހަމަ ހިއްސާކޮށްލާނަމޭ ހިތަށް އެރި. އަޅުގަނޑު ކީ ވާހަކައެއްގަ މީގަ އޮންނަނީ އެއްކަލަ ގޭގަ ދިރިއުޅޭ މި އަންހެނަކު އިނގޭތޯ؟ އަންހެނަކު ދެން އޭނަގެ ފިރިމީހާ މި ކުދިންގެ ކަންތައްތަކަށް އަޅާ ނުލާތިއްޔާ، ފިރިމީހާ ދެން މަސައްކަތް ވަޒީފާ އަދާ ނުކުރާތީ، ދިރިއުޅުމުގެ ގޭތެރޭ ކަންތައްތައް ހަމަނުޖެހި ހުންނާތިއްޔާ، މިހެން ގޮސް މިކަހަލަ ކަންތައްތަކާ އޭނަ ބޯހާސްވެގެން މީނަ ދެކަލަ މި ގަސްތުކުރީ އޭނަގެ ފިރިމީހާ ދަރިންކޮޅު ވެސް ދެން ދޫކޮށްލާ ގެއިން ނުކުމެގެން ދާން. އިނގޭތޯ؟ ނުކުމެ ދެން އޭނަ ކޮންމެސް ދިމާއަކަށް ދެން ގޮސް ދެން ކޮންމެސް ގޮތަކަށް ދެން އޭނަގެ ދިރިއުޅުން ދެން ނިމުމަކަށް ގެންނަން އޭނަ ޚިޔާލު ކުރީޔޯ. އެހެން އޭނަ ކަންބޮޑުވެގެން އޭނަ ނުކުމެގެން މަގުމަތީގަ މިހެން އާވާރާވެގެން ހިނގަނިކޮށް މީނަ މި ފެންނަނީ ފުރޮޅުލީ ފިލާގަނޑެއްގެ މަތީގަ ދެއަތުން އެ ފިލާގަނޑު ކޮއްޕަމުން ދުއްވާފަ އަންނަ މީހަކު. އޭނަގެ ދެފައެއް ނެތް. އިނގޭތޯ؟ ފައި ނެތިފަ އެއްކަލައިން މީހެއް ވީމަ ފިލާގަނޑެއްގެ މަތީގަ ދެއަތް ބިންމަތީ ޖައްސާފަ ކޮއްޕާލާ ދުއްވާ މި ނައިސް އެއްކަލަ އަންހެން މީހާއާ އަރާ ހަމަވެފަ، މިހެން ހީލާފަ، ކިހިނެއްހޭ ކިޔާފަ، އޭނަޔާ އެއްކަލަ މިހެން ސަލާންކޮށްލާފަ އޭނަ މިދިޔަ މޫނުމަތީގެ އެއްވެސް ހާސްކަމުގެ ނިޝާނެއް ވެސް މީނަގެ ނެތޭ. އެހާ ހިސާބުން އެއްކަލަ ފުރާފުރިހަމައިން ހުރި މީހާ ހިތަށް އެރީ ވިސްނާބަލާށޭ، މިހާރު ވަރަށް ގޯސް ކަމެއް ނޫންހޭ މި ކުރެވެނީ. ތިމަންނައަކީ ހިއްސުތައް ސަލާމަތުން ހުރި، ގުނަވަންތައް ސަލާމަތުން ހުރި މީހެކޭ. އޭނަ މީހާ އޭނަ ފެންނަނީ އޭނަގެ ފައެއްވެސް ނެތޭ. އެކަމަކު އޭނަގެ މޫނުމަތީގަ ވެސް ކަހަލަ ހާސްކަމުގެ ނިޝާނެއް ނެތޭ. އެހެންވީމަ މައްސަލައެއް ނޫން ހެއްޔޭ މީ؟ އެހާ ހިސާބުން އޭނަ ޚިޔާލު ބަދަލުވެ، އޭނަ ދެންމެ މި ދެންނެވިހެން އޭނަގެ ލޯ ހުޅުވިގެން ދިޔައީ. އެނބުރި އަނެއްކާވެސް އޭނަ އޭނަގެ ގެޔަށް ގޮއްސަ ދެން އޭނަގެ ދިރިއުޅުމުގެ ކަންތައްތަކާ ކުރިމަތިލީ އިނގޭތޯ. އަޅުގަނޑު އަސްލު ދަންނަވާލަން މިއުޅޭ ވާހަކައަކީ، އަޅުގަނޑުމެން އިންސާނުންނަކީ ވަރަށް ގިނަ މި އުނި ސިފަތަކަކާ އެކީގަ އުފައްދަވާފައިވާ ބައެއް. އެކަން އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭ. އަޅުގަނޑުމެން އެންމެންނަށްވެސް އެންމެ އުނދަގޫވާ އެއް މައްސަލައަކަށް ވަނީ މުޞީބާތުގެ ވަގުތުގަ ހަމަ ވިސްނުން ގެނައުން. އަޅުގަނޑުމެން އުފާވެފަ ތިބޭ ބައެއް މީހުން ދެން މި ނިޢުމަތްތަކާ އެއްޗިހި މާބޮޑަށް އިތުރުވެގެން އައިމަވެސް މީހާ މަގުފުރެދި ޣާފިލުވެގެން ގޮސް ގެއްލިގެން ދޭ. އެހެންނަމަވެސް މިދެންނެވި މި މުޞީބާތުގެ ވަގުތު އައިމާ އަޅުގަނޑުމެން ޝުކުރުވެރި ވާން ވެސް ނުވަތަ ޝުކުރުވެރިވުމުގެ ދިމާޔަށް ދާން ވެސް، ހެޔޮ ވިސްނުމާ ދިމާޔަށް ދާން ވެސް ބައެއް ފަހަރު އުނދަގޫ ވާތަން އާދޭ. އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވާ ސުވާލަކީ، މިހާރު ދެންމެ މިދެންނެވިހެން ކުޑަ ނަމަވެސް ބޮޑު ނަމަވެސް މުޞީބާތެއްގެ ތެރޭގައި އަޅުގަނޑުމެން ވެސް މި ތިބީ. ރާއްޖެ ވެސް މި އޮތީ، އަޅުގަނޑުމެން ދިވެހިން ވެސް މި ތިބީ، އަދި އެހެން މުޅި ދުނިޔެ ވެސް މި އޮތީ. މިކަހަލަ ދަނޑިވަޅެއްގަ ކިހިނެއްތޯއޭ އަޅުގަނޑުމެންގެ ވިސްނުން އެ ޝުކުރުވެރިވުމާ ދިމާޔަށް ދެންމެ ތި ވިދާޅުވި ކަހަލަ މިސްރާބަކަށް ގެންދަން ހަދާނީ؟ އާދެ. އަޅުގަނޑު ކުޑަކުޑަ އެއް ވާހަކަ ބުނެލަން ބޭނުން އިނގޭތޯ. މިސާލަކަށް އޭގެ ތެރެއިން އެއް ވާހަކަ މި އަނެއް ބުނެލަން ބޭނުންވާ ކަމަކީ، ގުރުއާނުގެ 57 ވަނަ ސޫރަތުގެ 22، 23 ވަނަ އާޔަތުގަ ﷲ ވަޙީކުރައްވާފަ އިންނާނެ. މި މުޞީބާތެއްގެ މެދުވެރި ކުރުމުގެ ކުރީގަ އެކަމަކީ ކަނޑައަޅުއްވާ ލިޔުއްވާފައިވާ ކަމެއް ގޮތުގަ. އެކަން އެގޮތަށް މެދުވެރި ކުރެއްވި ސަބަބެއް ގޮތުގަ ވަޙީކުރައްވަނީ އެއީ، ކަލޭމެން ފަރާތުން ގެންދެވުނު އެއްޗަކާ މެދުގަ މާޔޫސް ނުވުމަށާ، އަދި ދެވުނު އެއްޗަކާ މެދުގަ ފަޚުރުވެރި ނުވުމަށްޓަކައި. އިނގޭތޯ؟ ވަރަށް މުހިއްމު ދެ ސަބަބެއް މި އިންނަނީ. ދެވުނު އެއްޗަކާ މެދުގަ ފަޚުރުވެރި ނުވުމަށާ، ގެންދެވުނު އެއްޗަކާ މެދުގަ މާޔޫސް ނުވުމަށްޓަކައި. މީގެ އަޅުން މީގެ އަނެއް އެކްސްޕްލެނޭޝަނަކަށް ބުނަންޏާ ބުނަންޖެހެނީ، މި ބަނީ އިސްރާއީލުން ތެރޭގަ އުޅުނު ދަންނަ ބޭކަލެއް އިނގޭތޯ. އޭނަ މި ވަރަށް ލޯބިވާ ވަރަށް ރީތި އަނބަކާ އެއްކޮށް އިނދެގެން ވަރަށް އުފަލާއެއްކޮށް ދުވަސްތަކެއް އުޅެނިކޮށް ވާގޮތަކީ ކުއްލިއަކަށް މީނަގެ އަންހެނުން މަރުވަނީ. އިނގޭތޯ؟ އަނބިމީހާ މަރުވަނީ. މަރުވީމަ ދެން މީނަ މިކަމާ ވީ ދެރައެއްގެ ބޮޑުކަމަށް މީނަ މި ކަނޑައަޅަނީ. ދެން އެދު އަންހެން އަނބިމީހާ ފަހުގަ ދެން އެހެން އެއްވެސް އިންސާނެއްގެ މޫނު ނުދެކޭ. އެގޮތަށް އޭނަ ނިންމާ އޭނަގެ ސެންކްޗުއަރީގެ ދޮރު ލެއްޕި، ލައްޕާފަ މީނަ ދެން އެތާ އެތެރޭ އެކަނިމާއެކަނި މި އުޅެނީ. ދެން އެކަމަ އޭނައަކީ ދަންނަ ބޭކަލަކަށް ވާތީ އޭނަ ގާތަށް އަންނާނެ ތަން މީހުން ސުވާލު ކުރަން ކަންކަމަށް ދީނީ މައްސަލަތައް. އާންމު މީނަ މި ކުރާ ކަމެއް ދޮރުގެ އަނެއް ފަރާތުގަ ހުރެގެން އެމީހުން ދައްކާ ވާހަކަ އަޑުއަހާފަ ޖަވާބު ދެނީ. މިހެން ކަންތައް ދަމުން ދަނިކޮށް ވާގޮތަކީ އެއްދުވަހެއްގަ އަންނަނީ އަންހެނަކު އައިސް މި ބުނަނީ ތިމަންނަ ސުވާލެއް ކުރަން ވެގެންނޭ، އެކަމަ ތިމަންނަ ސުވާލު ކުރާނެ ދޮރު ހުޅުވީމަ. ބުނީމަ، މީނަ ބުނަނީ، ތިމަންނަ ދޮރު ހުޅުވާނެ ގޮތެއް ނޯންނާނެ، ކަލޭ ސުވާލު ކުރަންޏާ ކުރާ، ނުކުރަންޏާ ދާށޭ. ބުނެ ބުނެ އާނ ދޮގޭ، ތިމަންނަ ނުވެސް ދާނަމޭ، ތިމަންނަ މި ދޮރުމަތީގަ އިށީންނަނީ، މިތާ އިނދެގެން މަރުވިޔަސް ތިމަންނަ މިތާކުން ނުތެދުވާނަމޭ، ދޮރު ނުހުޅުވަނީ. ދެން މިހެން ކިޔާ މީނަ ދޮރުމަތީގަ އިށީންނަނީ. ދެން މި އިލްމުވެރިޔާ ދޮރު ނުހުޅުވާ ވަރަށް ހިތްވަރުކޮށްލާ އެތައް އިރެއްކޮށްފަ މި ހިތަށް އެރެނީ އަނެއްކާ މި ޖޯން ހަކަންތަކޭ މި އަންހެން މީހާގެ ހާދަހާ ބޯހަރު މީހެކޭ، މީނަގެ މަރާވެސް އަހަރެން ހަވާލުވާން ޖެހިދާނެ އަނެއްކާ. އެހެން ހިތަށް އަރާ މީނަ އެތައް އިރަކު ވިސްނާފަ ގޮއްސަ މި ދޮރުކާ އަނެއް މި އޯކޭ، ތިމަންނަ ހަމަ ދޮރު ހުޅުވާލަފާނަމޭ. އެކަމު ހަނދާން ކުރައްޗޭ ޝަރުތެކޭ، ދޮރު ހުޅުވީމަ ސުވާލުކޮށްފަ ހަމަ ވަގުތުން ދާން ވާނެ. ބުނީމަ އަންހެން މީހާ ބުނީ، ތިމަންނަ ނޫޅެ މިތާ ހުންނާކަށް. ތިމަންނަ ކުރިންވެސް ހަމަ ތިގެން އޮބޮތެއްނު. ތިމަންނަ ބުނީ ދޮރު ހުޅުވާށޭ ނޫން، ހަމައެކަނި ސުވާލު ކޮށްލާ ތިމަންނަ ދާނަމޭ. ދެން ބުނީ މީނަ ވަރަށް ވިސްނާ ދޮރު ހުޅުވަނީ. އިނގޭތޯ؟ ހުޅުވީމަ މި އަންހެން މީހާ މި ކުރާ ސުވާލަކީ، މީނަ ބުނަނީ މި ރައްބީއޭ، ތިމަންނަގެ ރައްޓެއްސަކު، ތިމަންނަގެ ވަރަށް ގާތް އެކުވެރިޔަކު ތިމަންނަ ދިނޭ ވަރަށް ރީތި ހާރެއް އަޅާލަން. އިނގޭތޯ؟ ދެން މި ހާރު ހަމައެކަނި ތިމަންނަ އެއްކޮށް ދިނީކީ ނޫން، އަޅާލަން ވެގެން ދިނީ. ދެން މި ހާރު އަޅައިގެން ތިމަންނަ ވަރަށް ގިނަ ތަޖުރިބާތައް ކޮށްފީމޭ، ވަރަށް މިހާރު އެއާ ވަރަށް ބޮޑަށް އިމޯޝަނަލީ އެޓޭޗް ވެއްޖެ. މިސާލަކަށް މިހާރު ގޮތުން ވިޔަސް ސެލްފީތަކާ އެއްޗެއް ނަގާ ވަރަށް ގިނަ ކަންކަން ކޮށްފީމޭ. ވަރަށް މި ހާރަކީ މިހާރު ތިމަންނަގެ ހިތާ ވަރަށް ގުޅިފަ ހުރި އެއްޗެކޭ. މިހެން ހުއްޓަ އެކަށްދުވަހަކު މީނަ އައިސް މި ހާރު ބަލާ. އެކަ ތިމަންނަ ބޭނުމެއް ނޫން މި ދޭކަށެއް. އެހެންވީމަ ބުނެފާނަންހޭ މޫސާގެފާނަށް ބާވާލެއްވި ތައުރާތުގެ ތެރެއިން ތިމަންނަ އެއްވެސް ހުއްޖަތެއް އޮންނާނެހޭ މި ހާރު އޭނަ ނުދީ ވާނެ ގޮތެއް. އިނގޭތޯ؟ ބުނީމަ މި އިލްމުވެރިޔާ ބުނަނީ ކަލޭ ތީ ކޮންކަހަލަ ވިޔާނުދާ މީހެއް ހެއްޔޭ؟ މި އޭނަ އެހާ ރަނގަޅުކޮށް ކަލެއަށް ހާރެއް އަޅާލަން ދީފަ އަދި އެހާ ގިނަ ދުވަހު އަޅާފަ މި ބަލާމަ ބުނަން އެ ވާހަކަ މޫސާގެފާނުގެ ބާވާލެއްވި ތައުރާތުގެ ކަލެއަކަށް އެއްވެސް ހުއްޖަތެއް ނޯންނާނެ އޭނަ ނުދީ ވާނެ ގޮތެއް، ދޭންށޭ ޖެހޭނެ. އަދި ކަލޭ ތީ ރަނގަޅު މީހެއް ނަމަ އެކަމަށް ޝުކުރު އަދާކޮށްފައި ދޭންވީވެސް. ބުނީމަ މި އަންހެން މީހާ ބުނީ މައްސަލައެއް ނެތޭ، ތިމަންނޭ ބުނީ މި ވިޔާނުދާ މީހެކޭ. އެކަމަ އަސްލު ބުނަން އެ ވާހަކަ މަރަކަށް މީހަކު ހާރެއް ދީގެން ނޫނޭ މިއުޅެނީކީ. ކަލޭ ވިސްނާ ބަހަރޭ ކަލޭގެ އަމިއްލަ ހާލަތަށް. ކަލޭ ވަރަށް ރީތި އަނބެއް ކަލާނގެ އެހާ ގިނަ ދުވަހު ލޯބިން ހަމަ އުޅެން ދެއްވާފަ. ބަލާ އަވަ ނުދެވިގެންނޭ މިހާރު ތިއުޅެނީ. ދޫކޮށް ނުދެވިގެންނޭ ތިއުޅެނީ. އެހެންވީމަ ތިމަންނަ މި ދަނީ. ތިމަންނަކަށް މީހަކު ހާރެއް ދީގެން ނޫނޭ މިއުޅެނީކީ. އެދުވަހު ފެށިގެން އޭނަ އެ ދޮރެއް ނުލައްޕާ އިނގޭތޯ. އެހެންވީމަ ޕަރސްޕެކްޓިވްއަކީ މި ދެއްވި އެއްޗެއް މި ގެންދެވީ. އެހެންވީމަ ގެންދެވީމަ އެކަމާ ރުހުން އަނެއް. ދެން އަނެއްކަމަކަށް ފާހަގަކޮށްލަން އެއްޗަކީ މި ކޮންމެ މީހަކު ވެސް ކޮންމެ ފަދަ ހާލަތެއްގަސް އެމީހަކަށް ހުންނާނެ ޝުކުރުވެރިވާން ޖެހޭނެ ބައިވަރު ކަންކަމުގެ ތެރެއިން ބައިވަރު ސަބަބުތަކެއް ހުންނާނެ. އިނގޭތޯ؟ އެކަމަކު މީގަ އަނެއް މީހާޔާ ތިމާޔާ އަޅާ ކިޔާ ކަމަށް ވާނަމަ ޝުކުރުވެރިވާން ޖެހޭނެ އެއްވެސް ގޮތެއް ނުފެންނާނެ އަޅުގަނޑަކަށް. މި ތިބާ ޝަކީބް އަޑުއައްސަވާ ކަންނޭނގެ މި ތަންކޮޅެއް ކުރީގަ ކިޔާ ވާހަކައެއް. ޖަންގަލީގެ ތެރޭގަ އުޅުނު ވަރަށް އުފާވެރި ކާޅެއް. މި ކާޅު ވަރަށް އުފަލުން ޖަންގަލީ ތެރޭ މިއުޅެނީ އޭތީގެ ރީތިކަމާ މެދުގަ. އެހެން ހުއްޓަ މީނަ މި ކާޅަށް ފެންނަނީ ސުވާ އަންނަ. ފެނުނު ދުވަހު މިތަން އެރެނީ، އަހާ، މިއަދި ހާދަހާ ރީތި ދުންޏެކޭ، މީ އެއްކޮށް ހުދު އެއްޗެކޭ. އެދުވަހު ފެށިގެން ކާޅު ދެރަވި. ދެރަވެގެން ސުވާން ކާރި ގޮސް ބުނަނީ، ކަލޭ ތި ވަރަށް އުފާވެރި ދުންޏަކަށް ވާނެ ނޫންހޭ. މި ވަރަށް ރީތި އެންމެ ފަތެއް ވެސް ނެތޭ. ބުނު ސުވާން ބުނި ކާޅު ތިމަންނަ ވަރަށް އުފާވެރިކޮށް އުޅުނީ އުޅުނިކޮށް ތިމަންނަ ގުރައެއް ފެނުނު ދުވަހު ފެށިގެން ތިމަންނަގެ އުފާވެރިކަން ގެއްލިއްޖެ. ގުރާ އަދި މާ ރީއްޗޭ މަށަށް ވަރަށް. ބުނީމަ ކާޅު މިދަނީ ގުރާ ހޯދަން. ދިޔައިރުގަ ރަނގަޅު ވާހަކައެއް، ގުރައަކީ ވަރަށް މަލްޓި ކަލާޑް އެއްޗެއް. ހަމަ ގުރާ ކާރި ބުނަނީ ސުވާން ބުނި ރަނގަޅު ވާހަކައެކޭ. ކަލޭ ފުރެން ވަކިން ރީތި ދޫންޏެއް މި ޖަންގަލީގަ އުޅޭހެން ހިޔެއްނުވޭ. ހާދަހާވާ ރީއްޗޭ. ހަމަ ވަރަށް އުފާވެރި ވާނެ ދޯ. ބުނީމަ ގުރާ ބުނީ ކާޅުއޭ ތިމަންނަ ވަރަށް އުފަލުންނޭ އުޅުނީ. އެހެން އުޅެގެ ތިމަންނަ ވެސް ގޮތަކީ ސާމާރާ ދޫންޏެއް ފެނުނު ދުވަހުން ފެށިގެން ތިމަންނައަކަށް އުފާވެރިކަމެއް ނުލިބުނޭ. ތިމަންނަ ވަރަށް މާ ރީއްޗޭ. ބުނީމަ ކާޅު ވަރަށް ހާލު ސާމާރާ ދޫންޏެއް ހޯދަން ދަނިކޮށް މި ފެންނަނީ ސާމާރާ ދޫނި މި އިންނަނީ ހަމައެކަނި ޒުލެއްގަ. ދެން ޒުލެއްގަ ކާޅު ގޮސް ދިޔައިރުގަ ސާމާރާ ދޫނި ވަށައިގެން ބަލަން ވަރަށް ބައިވަރު މީހުން ވެސް އަތި ފޮޓޯ ނަގާ ކަންތައް ކުރަން. ކާޅު ވަރަށް ސާމާރާ ދޫންޏަށް ތައުރީފު ކޮށްފަ މީހުން ދިޔާމަ ގޮސް ދޫނި ކާރި ބުނަނީ ސާމާރާ ދޫންޏޭ ކަލޭ ތީ ހާދަހާވާ ރީތި ދޫންޏެކޭ. ހަމަ ޔަގީނުން ވެސް ތިޔަވުރެން ވަކިން ރީތި ދޫންޏެއް އަނެއް މި ޖަންގަލީގަ ނޫޅޭނެ. ގުރާ ބުނި ތެދު ވާހަކައެކޭ. ހަމަ އަސްލު ވަރަށް އުފާވެރި ދޯއޭ. ބުނީމަ ސާމާރާ ދޫނި ބުނި ގުރަޔާ ބުނަހޭ ވާހަކައެއް. ތިމަންނަގެ އުފާވެރި، ތިމަންނަގެ ރީތިކަމުން ތިމަންނަ ލިބުނީ ކޮން މޮޅު ކަމެއް ހެއްޔޭ؟ ތިމަންނަ މި އޮންނަން ޖެހެނީ ހުރަގޭގަ ބަންދުވެފައޭ. ތިމަންނަގެ އެއްވެސް މިނިވަންކަމެއް ނެތޭ. ތިމަންނަ މި މުޅި ޒޫގެ ހުރިހާ ކޭޖުތަކެއް ބަލާފީމޭ. ތިމަންނަ މިތަނުން ބަންދުވެފަ ނެތި މިނިވަންކަމުގަ އުޅޭތަން ހަމައެކަނި ފެނުނު މީހަކީ ކާޅޭ. ކާޅެއް ނެތޭ މިތާ ކޮށްޓަކަށް ލާފައެއް. އެހެންވީމަ ތިމަންނަ ގަބޫލުކުރާ ގޮތުން އެންމެ އުފާވާން ޖެހެނީ ކާޅޭ. އިނގޭތަ؟ ދަންނަ ކޮންމެ މީހަކަށް ވެސް އެމީހަކު ޝުކުރުވެރިވާން ޖެހޭނެ ދާވަރު ސަބަބުތައް ހުންނާނެ. އެކަމަކު އަނެއް މީހާޔާ އަޅާކިޔާ، މި އަނެއް މީހާ ގާތުގަ ހުރި އެއްޗެއް ބޭނުންވެގެން އުޅޭ މީހަކަށް ވިޔަކާ ހަމަ ޝުކުރުވެރިވާނެ އެއްވެސް ފުރުސަތެއް ނުލިބޭނެ. އިނގޭތަ؟ އެއީ އަޅުގަނޑު ވެސް ބުނަން ބޭނުންވާ އެއްޗަކީ. އާދެ، އަޅުގަނޑު ހީވަނީ ވަރަށް ރީތި މިސާލުތަކެއް ތި ދެއްކެވީ. ދެން އަނެއްކާ ތި ދެވޭ މެސެޖަކީ ވެސް ވަރަށް މުހިންމު މެސެޖެއް. އަޅުގަނޑުމެން އެއްކަލަ ޝުކުރުވެރިވާން ވީ އެހެން މީހަކަށް ނިޢުމަތްތަކެއް ދެއްވާފަ ތިމަންނައަށް ނިޢުމަތް ނުދެއްވާތީއޭ. ތިމަންނައަށް އޭނަ މުއްސަންޖޭ، ތިމަންނަ މުއްސަންޖޭ ނޫނޭ. އޭނަ މި ރީއްޗޭ، ތިމަންނަ ރީއްޗެއް ނޫނޭ. މިވެނި އެވެނި ނިޢުމަތް އޭނައަށް ދަރިން ދެއްވާފަ ތިމަންނައަށް ދަރިން ދެއްވާފަ ނެތޭ. ހަމަ މީހުން އަޅާކިޔުން އެއީ އަޅުގަނޑު ހިތުން މިކަހަލަ ކަމެއް އަޅުގަނޑުމެން ކޮށްގެން ވާނެ ކަމެއް ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އެއީ އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާ ނިޢުމަތެއް، އަޅުގަނޑުމެންނަށް ދެއްވާ ނިޢުމަތެއް ދެއްވަނީ އެ އެކަލާނގެ މިންވަރުފުޅުގަ ވާ ގޮތަކަށް. ހަމަގައިމުވެސް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތަކަށް އަޅުގަނޑު ހިތުން ދެން މިވެސް މީ ހަމަ ދީނީ ނަޒަރަކުން ވިސްނާލިޔަސް އޮންނަން ޖެހޭނެ ކަމެއް ކަންނޭނގެ. އަޅުގަނޑަށް މިންވަރު ކުރައްވާފައިވާ އެއްޗެއް އެހެން މީހަކަށް ނުދެއްވާ. އެހެންތޯ؟ އެހެން މީހަކަށް މިންވަރު ކުރައްވާފައިވާ ކަމެއް އަޅުގަނޑަކަށެއް ނުވާނެ. ނުވާނެ. އަޅުގަނޑަށް ލިބެން ހުރި އެއްޗެއް އަޅުގަނޑަށް ލިބޭނެ. އެހެންވީމަ އެކަން ގަބޫލުކުރާ މީހަކު އެހެން މީހަކަށް އެއްޗެއް ލިބިގެން ހަސަދަ، އެ ދެން ހަސަދަވެރިކަންތާ އެއްޗަކީ. ދެއްތޯ؟ ދެން އަނެއްކާ ވިސްނާބަލަ. ހުރިހާ ކަމެއް. ކޭދޯ؟ އާދެ. މި ވާހަކަ ފާހަގަ ކާޅަށް އެޕޭރެންޓްލީ އޭތީގެ ކަޅުކަން މީ ވަރަށް ބޮޑު އުނިކަމެއް މި ދެއްތޯ؟ އެކަމަ އުނިކަމުގެ ހެޔޮކަން މި ދެންނެވީ. އެހެންވީމަ އެ އަޅުމެން ގަބޫލުކަން. އަޅުމެންނަށް މީ ނުބަޔެކޭ ހީވާ ކަމެއްގެ ފަހަތުގަ އޮންނަ ހެޔޮކަން. އަޅުމެން އަދި ނޭނގެ ކޮންޝަސްލީ އޭތި އަވެއާ ނުވާ. އާދެ، އާދެ. މި އަޅުގަނޑު ދަންނަވާލަން މިއުޅޭ އަސްލު މި ދެން މި ހުރިހާ ކަމަކާ ގުޅިގެން އަންނައިރުގަ ދެން އަޅުގަނޑުމެން މިހާރު މި ވާހަކަ ދައްކާ ހާލަތާ ދިމާއަށް ދާއިރުގަ، ދެން ޝުކުރުވެރިވުމަކީ ހަމަ ވަރަށް މުހިންމު ކަމެއް. ޝުކުރުވެރިވާން ޖެހޭ. ކޮންމެހެން އެހެން މީހަކަށް ލިބުނު އެއްޗެއް އަޅުގަނޑުމެން ނުލިބިގެން އެކަމާ ދޭތެރޭ ކަންބޮޑުވާކަށެއް ނުޖެހޭ. އެބުރެން އަޅުގަނޑު އީމާން އިއުތިޤާދު އަޅުގަނޑު ވަރުގަދަވާން ޖެހޭ. މި ކެތްތެރިކަން އިނގޭތޯ؟ އަޅުގަނޑުމެން ދެން މިހާރު މި ތަޙައްމަލް ކުރާ ކަހަލަ ކަންތައްތަކުގަ ކެތްތެރިކަމޭ މި ދެންނެވީ، އަޅުގަނޑުމެން ތެރޭގަ ހަމަ ކެތްތެރިކަން ކޮޅުން ލާ ކަހަލަ ވަރަށް ގިނަ ހާދިސާތައް، ހާލަތްތައް މެދުވެރިވެފަ މީހުން އެބަ ތިބި. ހަމަ ކުއްލިއަކަށް އަޅުގަނޑުމެން އެކަލަ އެއްވެސް އިންޒާރެއް ދިނުމެއް ނެތި ކަހަލަ ގޮތަކަށް މި ދިމާވި ކަމަކާ ގުޅިގެން ވަޒީފާ ގެއްލިފަ، ދިރިއުޅޭ ތަން ބަދަލު ކުރާން ޖެހިފަ، ހަމަ ވަރަށް ތަފްސީލުކޮށް ދަންނަވާނަމަ، ރާއްޖޭގެ ރަށްރަށުގަ އުޅޭ ގޯތިގެދޮރު ދޫކޮށްލާފަ މާލެއަށް އައިސް ދަރިންނަށް ކިޔަވައިދިނުމަށްޓަކަޔާ، މި ސިއްހީ ޚިދުމަތާ ވަޒީފާޔާ މިކަހަލަ އެކި އެކި ކަންތައްތަކުގެ ބޭނުމުގަ މާލެއަށް އައިސް ތަންތަން ކުއްޔަށް ހިފައިގެން ދިރިއުޅޭ މީހުން ކުއްލިއަކަށް މި ދިމާވި ހާލަތުގަ މާލޭގެ ރަށްރަށު ގޯތިގެދޮރު ހުރީ މިހާރު ވީރާނާވެފަ، މިކޮޅުގަ ތިބި ތަންތަނަކަށް ކުއްޔަށް ދެއްކޭކަށެއް ނެތް، ފުރައިގެން ރަށަށް ދެވޭކަށެއް ނެތް. މިކަހަލަ ވަރަށް މާޔޫސް ކަންތައް ތަކެއް ބައިވަރު އަޅުގަނޑުމެންގެ ތެރޭ ފުނިޖެހިފަ ހުރި އެތައް ބަޔަކު އެބަ ތިބި. މި އެޑަމް ކޮބާތޯ މިކަހަލަ ދަނޑިވަޅެއްގަ މި އަޅުގަނޑުމެން ކެތްތެރިކަން އިސްކޮށް، އެ ކެތްތެރި ވުމަށް އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ކަމަކީ ކޮބާތޯ؟ ދެން އޭގެ މުހިންމުކަމުގެ ވާހަކަ އަޅުގަނޑު ހިތުން ދެން އަޅުގަނޑުމެންނަކަށް ކިޔާދޭކަށެއް ބަޔަކު ނުޖެހޭ. އެހެން ނަމަވެސް ކޮބާތޯ އަޅުގަނޑުމެންނަށް ކެތްތެރި ވުމުގެ ގޮތުން ކުރެވިދާނެ ކަންތައްތަކަކީ އެޑަމް؟ މި އަޅުގަނޑު ހަމަ ތި ސުވާލު ޖަވާބު ދިނުމުގެ ގޮތުން އެއް ވާހަކަ ބުނެލާނަން އިނގޭތޯ. މި ފުރަތަމަ ކަމަކަށް ހަމަ ދެންނަވަން ބޭނުންވަނީ ޝުކުރުވެރިކަން އިނގޭތޯ. މި ޝުކުރުވެރިކަމުގެ ވާހަކަ ދައްކާއިރުގަ ވަރަށް ފަހުން މި ޔުނިވަރސިޓީ އޮފް ސަދަން ކެލިފޯނިއާއިން ހަދާފަ އިންނަ ރިސާޗެއްގަ މި އިންނަނީ ތިން ބައެއް، ތިން ގްރޫޕެއް މި ނަގަނީ. ނަގާ މި ތިން ބައި މީހުންނަށް ވެސް މި ހަވާލު ކުރަނީ 10 ދުވަސް ވަންދެކަ ގްރެޓިޓިއުޑް ޖާނަލްއެއް މެއިންޓެއިން މަސައްކަތް ކުރާ. އެމީހުން ޝުކުރުވެރިވާ ކަންތައްތައް ލިޔަން އިނގޭތޯ. މީގެ ތެރެއިން އެއްބައި މީހުން ކައިރި ބުނި ކަލޭމެން ޝުކުރުވެރިވާ ކޮންމެސް ފަސް ކަމެއް ކޮންމެ ދުވަހަކުވެސް ލިޔަން މި ޖެހެނީ. އިނގޭތޯ. އަނެއްބައި މީހުންނަށް މި ހަވާލު ކުރަނީ ޝުކުރުވެރިވާ އެއްކަމަކާ ބެހޭ ގޮތުން ފަސް ޖުމުލަ ހަދަން މި ޖެހެނީ. އަނެއްބައި މީހުންނަށް މި ތިންވަނަ މީހުންނަށް މި ޖެހެނީ އަހަންނަށް އެހެން މީހުންނަށް ވުރެ ރަނގަޅަށް ހުރި ނިޢުމަތްތަކާ ބެހޭ ގޮތުން ލިޔަން މި ޖެހެނީ. ކޮމްޕެއާ ކުރަން އެހެން މީހުންނާ. ކޮމްޕެއާ. މިގޮތަށް މި ތިން މި ގްރޫޕް މީހުން ޝުކުރުވެރިކަމުގެ ސަނަދު މި ޖާނަލް ލިޔާތާ 10 ހަފްތާ ފަހުން ބެލުގެ މިތަނުން އެއް ގްރޫޕް މި ވަރަށް ބޮޑަށް މި ތިބީ އިމްޕްރޫވް ވެފަ. އެމީހުންގެ ހަކަތަ ވެސް ވަރަށް ރަނގަޅަށް ގޮސް މި ތިބީ، އެމީހުންގެ ވިސްނުން ވެސް ވަރަށް ރަނގަޅަށް ހެޔޮވެފަ، އެމީހުންގެ މި މުރާލިކަން ވެސް އިތުރުވެފަ. އަނެއްކާ އަނެއް މި ވަރަށް އެކްސައިޓެޑް، އަނެއް ބުނޭ ވަރަށް މޯޓިވޭޓެޑް. ދެން ސުވާލަކީ މި މަސް މި ތިން މީހުން ވެސް މި ކުރީ ހަމަ ޝުކުރުވެރިވާނެ ގޮތް. އެކަމަކު ކޮންބައެއްތޯ އެންމެ ރަނގަޅަށް މި ފައިދާ މި ލިބުނީ ކޮން ގޮތަކަށް މިކަން ކުރި ބަޔަކަށްތޯ؟ މީގެ ބޮޑަށް ފާހަގަކުރަން އެއްޗަކީ މި އެއްކަމަކާ ބެހޭ ގޮތުން. އެއްކަމަކާ ބެހޭ ގޮތުން ފަސް ޖުމުލަ ހެދި މީހުން މި އަސްލު ބޮޑު ފައިދާއެއް މީގެ މި ލިބުނީ. އިނގޭތޯ؟ އެހެންވީމަ އެއްކަމަކަށް ވަރަށް ބޮޑަށް ތަފްސީލުކޮށް، ޑީޕްކޮށް ވިސްނާ، އެކަމަށް ޝުކުރުވެރިވުން މި ޝުކުރުވެރިވުމުގެ އަމަލީ ގޮތުން ކުރެވޭނެ އެންމެ ރަނގަޅު އެއްގޮތެއް ގޮތުގަ މި ރިސާޗުން ފާހަގަވަނީ. ދެން އަނެއް ކެތްތެރިކަމާ ބެހޭ ގޮތުން އަޅުގަނޑު ހަމަ އެއްޗެއް ބުނެލަން ބޭނުންވޭ މި ދެންމެ ވިދާޅުވީމަ. ޤުރުއާނުގަވެސް މި އިނދޭ އަހަރެމެންނަށް ދިމާވާ ކަންކަމުގަ ވާގި އެދެން ކެތްތެރިކަމާ ނަމާދުގެ ވާހަކަ އިނގޭތޯ. ދެން މޫސާގެފާނުގެ ހަޔާތްޕުޅުގެ ވާހަކަ ދެއްކީމަ އަޅުގަނޑު ބުނެލަން ބޭނުންވަނީ، މޫސާގެފާނު މި ކުރެއްވި ދަތުރުފުޅު އަޅުމެން އެނގޭނެ ކަހަފް ސޫރަތުގަ މި 18 ވަނަ، މި 60 ވަނަ އާޔަތުން ފެށިގެން 82 ވަނަ އާޔަތާ ބެހޭ ގޮތުން ވަރަށް ތަފްސީލުކޮށް މި އޮންނަނީ އެކަލޭގެފާނު ކެތްތެރިކަން އުނގެނިވަޑައިގަތުމަށްޓަކާ ކުރެއްވި ދަތުރުފުޅެއްގެ ވާހަކަ. މީގެ އަސްލު މި ތަޖުރިބާ އަމަލީ އެއްޗެއް އިނގޭތޯ. ކެތްތެރިކަމަކީ އަނެއް ކިޔަވައިގެން ދަސްކުރެވޭނެ އެއްޗެއް ނޫން. މި ތަޖުރިބާ ކުރަންޖެހޭ އެއްޗެއް ގޮތުގަ މި މޫސާގެފާނު ތައުރާތު ބާވާލެއްވި. އެކަލޭގެފާނަށް ވުރެ ވަކިން އަނެއް ބުނަންޏާ އިލްމުވެރި ބޭފުޅަކުވެސް ނުހުންނާނެ ދެއްތޯ. އެކަމަކު އެކަލޭގެފާނު ކެތްތެރިކަން ދަސްކުރުމަށްޓަކާ ވަޑައިގަންނަވާ މި ކުރެއްވި ދަތުރުފުޅު ފާހަގަކުރެވުނު ކަމަކީ، މި އަޅުމެން ކިޔާލީމަ އެނގޭނެ ކޮންމެ ހުކުރު ދުވަހު އަޅުމެން ކިޔާ އެއްޗެއް މި ތިން ކަމެއް މި ދިމާވަނީ. މި ފުރަތަމަ ދަތުރުފުޅު ފެއްޓުމުގެ ކުރީގަ މި ވިދާޅުވެފަ އޮންނަނީ ކަލޭގެފާނު އެއްވެސް ކަމަކާ ސުވާލުކޮށްގެން ނުވާނެ ތިމަންނަ އެކްސްޕްލޭން ކޮށްނުދޭ. އެގޮތް މައްޗަށް އެއްބަސްވެގެން ދަތުރު ފެއްޓާ ފުރަތަމަ ވެސް މި ކުރި ކަމަކީ ނަވެއް ފޫދުއްވާލި. ކެތެއް ނުކުރެވުނު. ދެވަނަ ކަމަކަށް މީ ކުއްޖަކު މަރާލުން. އެކަމަކަސް ކެތެއް ނުކުރެވުނު މޫސާގެފާނަކަށް. ތިންވަނަ ކަމަކަށް މީނަނީ ފާރެއް އާބާތުރަ ފިލުވާލުން. މި ތިން ކަންތައް ހިނގާ މިދިޔަ. މި ތިން ކަންތައް ހިނގާ ދިޔާމަ އެންފަހުން ވަކިވާ ވަޑައިގަންނަވަ މި އެ ހިސާބު ތިންވަނަ ހިސާބުން ވަކިވެވަޑައިގަންނަވަން ޖެހުނީމަ މި ކަމުގެ ފޮރުވިފައިވާ ސިއްރު ބަޔާންކޮށްދިނުމުގަ މޫސާގެފާނަށް އެކަން މި ވެވަޑައިގަތީ އަހަރު މިހާރު ގޮތުން ބުނާ ކަމަށް ވާނަމަ ވައު މޮމެންޓަކަށް ހަމަ. އެކަ ބުނާ ބްރޭކް ތުރޫ ލާނިން އެއް. މުޅިން ހީކުރި ގޮތުން ވަރަށް ގޯސްކޮށް ވަރަށް ވިޔާނުދާ ކަމެއް ގޮތުގަ ފާހަގަކުރެވުނު ތިން ކަންތައް ވެސް ފާހަގަ މި ކުރެވުނީ ވަރަށް މާތް މަގުސަދެއްގަ، ވަރަށް ހެޔޮ ނިޔަތެއްގަ، ވަރަށް މުހިއްމު ބޭނުމެއްގަ ކުރައްވާފައި ތިން ކަމެއް ގޮތުގަ. ކޮންމެހެން ނުކޮށް ނުވާ ކަހަލަ ތިން ކަންތައް ދެއްތޯ؟ މި ހާދިސާ އަޅުމެން ފާހަގަކުރާ އެއްޗަކީ، އަސްލު މި ދައްކާލެވުނު އެއްޗަކީ، ކަންކަމުގެ ފޮރުވިފައިވާ ސިއްރު، އަނެއްހެން ބުނިޔާ ފަރުދާ ކަހާލާފަ ދައްކާލެވުނީ މިއޭ އަސްލު މި ވާ ގޮތަކީ. މިކީ އަޅުމެން ހަމަ ކެތްތެރިކަމަށްޓަކާ ލިބުނު ވަރަށް ބޮޑު ފިލާވަޅެއް މި ފިލާވަޅަކީ. މި ކަންކަމުގެ ފޮރުވިފައިވާ ސިއްރު. އަޅުމެންނަކަށް އާއްމުކޮށް އަޅުމެންނަށް އެނގޭނެ އެއްޗެއް ނޫން މިކީ. ކިހިނެއްތޯ؟ އެ ފަރުދާ ހިއްލާލައްވާފަ މި ދައްކަވާލެއްވީ ޤުދުރަތުގެ ނިޒާމުގެ ތެރޭގަ ކަންކަން ހިނގަމުންދާ ގޮތުގެ ފޮރުވިފައިވާ ސިއްރާ އޭގެ ޙިކުމަތްތައް. އަޅުގަނޑު މި ހާދިސާއިން ފާހަގަކުރެވޭ އެއްކަމަކީ، މިސާލަކަށް ނާ ފޫދުއްވާލުން. މީ އުނދަގުލެއް، ތުރާލެއް، ބިރުވެރިކަމެއް. މީ ކޮންމެ ކަމެއްގެ މިއޮންނަނީ ފަހަތުގަ މިއޮތީ ރައްކާތެރިކަމެއް، ހެވެއް. އިނގޭތޯ؟ ކުއްޖާ މަރާލުން. މީ ވަރަށް ބޮޑު ލޮސްއެއް. ވަރަށް އަތުން ބޭރުވެގެންދޭ ވަރަށް ބޮޑު އެއްޗެއް. މީގެ ފަހަތުގަ މިއޮންނަނީ އެއަށްވުރެން ބޮޑު ހެވެއް. އިނގޭތޯ؟ ދެން އަނެއް މީ އެއަށްވުރެން ރަނގަޅު ކުއްޖެއް ލިބުން. ދެން އަނެއް ކަމަކީ ފާރުގެ ވާހަކަ ދައްކާއިރު މީ ސޯލިހެއްގެ އަނެއް މި ދަރިންނަށްޓަކާ ދެއްވާ ހަޒާނާގެ ފާރު. އެހެންވީމަ މީގެ ފާހަގަކުރެވޭ، އަހަރެމެން ކަލާނގެ އިތުބާރުކޮށްފަ ކަމެއް ކޮށްފަ ދިޔާމަ އަހަރެމެން މަރުވެގެން ދިޔާމަވެސް އަހަރެމެން އެ ސޯލިހުންނަށް ކަމަށް ވާނަމަ އަހަރެމެންނަކީ ﷲ އަށް އީމާންވާ ބައެއް ކަމަށް ވާނަމަ އަހަރެމެން ކަންކަމުގެ ޖާމިނުވެ ވޮޑިގަންނަވާކަން އެކަލާނގެ. އެހެންވީމަ އެ ދުނިޔެ އާޚިރަތުގެ އަހަރެމެންގެ ވަލީއަކީ ﷲ ކަން. އެހެންވީމަ ހަމައެއާއެކު ފާހަގަކުރެވޭ ކަމަކީ މި އަހަރެމެންނަށް މީހުން އެޕްރިޝިއޭޓް ނުކުރާ، އަހަރެމެން ކުރާ ކަންކަމަށް މީހުން ބަލާ ނުގަންނަ. ފާރުގެ ހާދިސާއަކީ އެއްވެސް ބަޔަކު ބަލާ ނުގަން ކަމެއް. އަނެއް މީހުންނަށް އެހީތެރިކަމެއް ނުކޮށް، ފޯރުކޮށް ނުކޮށްދޭ ޝުކުރުވެރި ނުވާ ކަމެއް. މިކަންކަމަކީ ވެސް މި ﷲ ތަޢާލާ ކަން ހިންގަވާ ނިޒާމުގެ ތެރެއިން އަނެއް ބުނަންޏާމު އެހެން މީހުންނަށްޓަކާ ކުރަން ޖެހޭ ކަންކަން މި ހުންނަނީ. މީގެ ހެޔޮ މިވަނީ ފަހަތުގަ ﷲ ތަޢާލާ ޙަޟްރަތުގަ ކޮންމެ ގޮތަކަސް. އެހެންވީމަ އަހަރެމެން ދިމާވޭ އެހެން މީހުން އެޕްރިޝިއޭޓް ނުކުރާ ކަންތައް ކުރަން ޖެހޭނެ. ގޮސްތަކާ ދިމާވާނެ. އަނެއް މި ހަމައެއާއެކު ބިރުވެރިކަމާ ސަންނާނެ. މި ކޮންމެ ފަހަތުގަ، މި ކޮންމެ އެއްޗެއްގެ ފަހަތުގަ މިވަނީ ވަރަށް ބޮޑު ހެވެއްކަން މިވަނީ. އެކަމަކު މި ހެޔޮ އަހަރެމެންނަށް މި އީމާންތެރިކަން ނެތްކަމަށް ކަމަށް ޝުކުރެއް މި ކެތްތެރިކަމެއް ނުވެވޭނެ. އަސްލު އީމާންތެރިކަމާ ކެތްތެރިކަމާ މި ހަމަ އަނެއް މުނެ ގުޅިގެން އަންނަ ދޭތި މި. މިސާލަކަށް ދަންނަވާ ކަމަށް އެއްކަލަ ކުއްޖާ މަރާލީމަ އެކުދިންގެ މައިންބަފައިން އެކަމާ ޑިޕްރެސް ވެގެން އޭނާ އަމިއްލައަށް ސުއިސައިޑް ވީ ނަމަ، އެއްކަލަ ރަނގަޅު ދަރިފުޅު ލިބުމުގެ ފުރުސަތު ގެއްލިގެން ދާނެ. އެހެންވީމަ އީމާންތެރިކަން ވަރަށް ކަލާނގެ އިތުބާރު ކުރުން، ބަރޯސާ މި ﷲ ތަޢާލާ މި އަހަރެމެންނަށް މި މެދުވެރި ކުރެވޭ ކަންތަކަކީ އަހަރެމެންނަށް އޭގަ ހެވެއްވާ ކަމެއްކަން ދެނެގަނެގެން އެކަން ގަބޫލު ކުރުން. މީ އަހަރެމެންނަށް ލިބޭ ވަރަށް ބޮޑު އަނެއް މި ކަމެއް. ދެން ހަމައެއާއެކު ފާހަގަކޮށްލަންޖެހޭ ކަމަކީ ކެތްތެރި ނުވެވޭ ކަމަށް ވާނަމަ އޭގެ މާނައަކީ އަހަރެމެންނަށް ނޭނގޭ އެއްޗެއް އެބައޮތޭ. މި ހާދިސާގަ މި މޫސާފާނު ދަސްކުރަން ވަޑައިގެން ވިދާޅުވީ ކިހިނެއްހޭ ކެތްތެރި ވާނީ ނޭނގޭ ކަމަކާ މެދު. އެހެންވީމަ މި އެނގުން މީހާގެ ކޮންޝަސްނަސް މަތިކުރުން މީ އަސްލު މީ ވަރަށް މުހިންމު ކަމެއް. ހަމަ ކެތްތެރިވުމަށްޓަކައި އެބަޖެހޭ ވިސްނާ މީހަކަށް ވާން، ފިކުރު ކުރާ މީހަކަށް ވާން، އުގެނޭ މީހަކަށް ވާން، މި ކަންކަމުގެ ބޮޑު މަންޒަރު ދެނެގަންނަ، ފަހަތުގަވާ ސިއްރުތަކާ ހިކުމަތްތައް ދެނެގަންނަ މީހަކަށް ވާން. ހަމަ ވަރަށް މުހިންމު ކަމެއް. ކެތްތެރިވުމަށްޓަކާ ކުރެވޭނެ ވަރަށް މުހިންމު އަޅުކަމެއް އެ ރޯދައަކީ ވެސް އިނގޭތޯ. މި އެޑަމް ދެންމެ ތި ވިދާޅުވިހެން ހަމަ މި އަޅުގަނޑު ވެސް ހަމަ ހިތަށް އެރި. އެކަމަކު މީގަ މި އެއްކަލަ ކެތްތެރިވުމާ އެކީގަ ދެންމެ ތި ވިދާޅުވިހެން ކަމެއް މެދުވެރިވީމާ އަޅުގަނޑުމެން އިންސާނުން މަސައްކަތް ކޮންމެހެން ކުރާކަށް ނުޖެހޭ ދެއްތޯ. ކޮންމެ ކަމެއްގެ ފަހަތުގަ ފޮރުވިފައިވާ ސަބަބުތައް އަޅުގަނޑުމެންނަށް އެނގެން ޖެހޭނެ ކަމަށް ގަބޫލު ކުރުން. ނުވަތަ މިސާލަކަށް އެކަމަށް ސުވާލު އުފެއްދުން. އެއީ އަޅުގަނޑުމެން ކޮށްގެން ވާނެ ކަމެއް ނޫން ދެއްތޯ. އެ އިންސާނާއަކީ ވަކި އެހެންނޫންތޯ، ވަކި ކަހަލަ މި ސިފަތަކަކާ ވަކި ކަހަލަ ޤާބިލުކަމެއް. އަޅުގަނޑު މިދަނީ އަޅުގަނޑުމެންގެ އަމިއްލަ މީހާގެ ފުރަގަސް މިތަން ނުވެސް ފެނޭ އަޅުގަނޑުމެންނަކަށް. އާދެ، އާދެ. އެހެންވީމަ ކިހިނެއްތޯ ޤާބިލުކަން ހުރި މިންވަރު އެއީ. އަދި ހިސާބު ކީއްކުރަންތޯ މި ހިސާބު ވެސް އަޅުގަނޑުމެންނަށް ނުފެނޭ. އެހެންވީމަ އަޅުގަނޑުމެންގެ މި އެކި ހިއްސުތަކުގެ ބާރު ހުރި މިންވަރު މި. އެހެންވީއިރުގަ އަޅުގަނޑުމެން ކޮންމެ ކަމެއް ދިމާވީމަ ކީއްވެހޭ މިހެންވާ؟ ބައެއް މީހުން ބުނާނެ ވައި މީ، އެކަލަ އިނގިރޭސި ބަހުން ދަންނަވާނަމަ. ތިމަންމެން މިހެން ވާން ޖެހޭ. Why not you? އެހެން މީހުންގެ ހިތުގެ ސުވާލަކީ ދެއްތޯ. އާދެ، އާދެ، އާދެ. އެހެންވީމަ އެ ކޮށްގެން ވާނެ ސުވާލެއް ނޫނޭ. އެކަމަކު ދެންމެ ތި ވިދާޅުވި ވާހަކަތަކާ ގުޅިގެން އަޅުގަނޑު ހަމަ ހިތުގަ އުފެދުނު ސުވާލަކީ، މި މުސީބާތުގެ ވަގުތުގަ ދެރަވެ ހިތާމަކޮށް ރޮއެ ކަރުނައަޅާ، މިހެން ހެދުން އެއީ އަޅުގަނޑުމެންގެ ޖަޒްބާތު ދެއްތޯ އެ އަންނަނީ ނުކުމެގެން. އެއީ ޠަބީޢީ ކަމެއް ކަންނޭނގެ. އެކަމު އެއީ މިސާލަކަށް ކެތްތެރި ނުވުން ކަމަށް ބެލެވިދާނެތޯ އެޑަމް؟ ތީ އަޅުގަނޑު ހިތުން މިހާރު އަޅުގަނޑު ވަރަށް ގިނަ މީހުންނަށް އޮޅިފަ އޮންނަ އެއްޗެއް އިނގޭތޯ. އަސްލު ވަރަށް ގިނަ މީހުން ބުނާނެ މި ހިތާމަވެ ރޯ ކަންތައް ކުރަން ހެދީމަ ކެތްތެރި ނުވެވެނީ ނޫނީ އީމާންތެރިކަން ބަލިކަށިއޭ. އަޅުގަނޑު ދަންނަވާނެ އެއީ އަސްލު އެހެން ކަމެއް ނޫން އިނގޭތޯ. ކެތްތެރިވުމަކީ އެއްގޮތަކަށް ވެސް ހިތާމަ ނުކުރުމެއް ނޫން. ޖަޒްބާތާ ނެތް. މިސާލަކަށް ދަންނަވާނަމަ އަޅުގަނޑުމެން އެބަ އިނގޭ ޔޫސުފްގެފާނު ގެއްލިވަޑައިގަތީމަ އެކަލޭގެފާނުގެ ބައްޕާފުޅު ޔަޢުޤޫބުގެފާނު ކީރިތި ކުރެއްވި މިންވަރު. ދެލޯފުޅު އަނެއްހެން ބުނަންޏާ ހުދުވަންދެކަށް ކީރިތި ކުރައްވާފައި ކަމަށް ވޭ ގުރުއާނު ފަހަރު. އެހެންވީމަ ހިތާމަ ކުރުމަކީ މައްސަލަ އެއީ ކެތްތެރި ނުވުމެއް ނޫން. ކެތްތެރިވުމުގެ މާނައަކީ ހިތާމަ ކުރުމާ އެކުވެސް އެ ބުނަން ނުޖެހޭ އެއްޗެއް ނުބުނުން، ކުރަން ނުޖެހޭ ކަމެއް ނުކުރުން. ދެއްތޯ؟ މިސާލަކަށް ބުނަންޏާމު އަމިއްލައަށް ދަންޖެހުން ނޫނިޔާމު މި ﷲ ތަޢާލާ ދެންމެ ޝަކީބް ފާހަގަކުރެއްވި ކީއްވެހޭ ވައި މީ އެ ސުވާލު ކުރުން ކަހަލަ ﷲ ތަޢާލާގެ ނިސްބަތުގަ އަނެއް ދެން ޒާތުފުޅަށް އެކަށީގެން ނުވާ ބަސްތަކުން މުހާތަބު މި އަހަރުމެން އެތި ވާބަލައިޒް ކުރުން ބުނުން. މީ އަޅުގަނޑު ހިތުން އަނެއް މި ކެތްތެރި އަނެއް މި ނުކުރުމާ އަނެއް ފަހަރެއްގަސް ރުއިމެއް ނޫން. އަޅުގަނޑުމެން އެބަ އެނގޭ މަރިޔަމްފާނުގެ ހަޔާތްޕުޅުން ވެސް އަޅުގަނޑުމެން އެނގޭނެ މި އެއީކީ ނޫންކަން. ފަހަރެއްގަސް ދެރަވުން، ރުއިން ނޫނީ އެހެން އެއްޗެއް ހިތަށް އެރުން އަދި އެހެން މައްސަލައެއް ނޫން. އެކަމަކު އަނގަބަހުން އަނގައިން އޭތި ބުނުން ދެން އެއީ އެކަށީގެންވާ ކަމެއް ނޫން. ކެތްތެރިވުމަށްޓަކާ ކުރަން ނުވާ ކަންތަކެއް. ދެން ހަމައެއާއެކު އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މުސީބާތުގަ ކިހިނެއްތޯ ވާނީ. މުސީބާތުގަ ވިސްނާގަ ޝަކީބް ވަރަށް ފާހަގަކުރެއްވި ކަމެއް އެއީ. އޭގަސް މި ދެން ވަރަށް ބޮޑެތި ފައިދާތަކެއް މުސީބާތުގަ ވެސް އިނގޭތޯ. މިސާލަކަށް ދަންނަވާ އެއްކަމަކަށް މި އިންނަނީ މުސީބާތެއް މެދުވެރިވުމުގެ ވައްޖެކަން ވާނެ އެބަވޭ ފާފަތަކުގެ ކައްފާރާއެއް ވެސް ދީނުގަ އެބަ އިނގޭ އެކަން. އިނގޭތޯ؟ އަނެއްކަމަކީ އަޅުގަނޑުމެންނަށް ކަމެއް ގޯސްކޮށް ކުރެވެމުން އައިމަ އެކަމެއް އިސްލާހުވާން ލިބޭ ފުރުސަތެއް ގޮތުގަ. އިނގޭތޯ؟ މި ހަމަ ކުރާނެ އެއްޗެއް. ހަމައެއާއެކު އެބަ އިނގޭ އެއަށްވުރެ ރަނގަޅު އެހެން ހެވެއް އިރާދަ ކުރެއްވުން. މިސާލަކަށް ފާހަގަކުރެއްވި ކަމެއް އަޅުގަނޑު އަޑުއަހާ ވާހަކައެއް. ދަނޑުވެރިޔަކަށް ލޮޓަރީއެއް ވިންވެގެން އެ ހަބަރު އޭނައަށް ލިބުނީމަ އޭނަ އުފަލުން ގޮސް މަރުވި ވާހަކަ. ހާޓް އެޓޭކެއް ޖެހިގެން ދެއްތޯ؟ ލާރިކޮޅު ބޭނުން ކުރި މީހެއް ދެއްތޯ؟ އާދެ، އާދެ. މުސީބަތަކީ އިސް ވޭ އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސު އެކަމަށް ތައްޔާރުވުން އިނގޭތޯ؟ ބޮޑެތި މޮޅުކަން ލިބިގަތުމަށްޓަކާ ނަފްސު ތައްޔާރު ކުރުން ވަރަށް މުހިންމު. އަނެއް ސްޓޯރީ އިންނާނެ، އަނެއް މި އަލްކެމިސްޓް ދެއްތޯ؟ އެ ފޮތުގަސް އިންނާނެ ވާހަކަ، ހަމަ އެކަހާ މާނަ ދޭހަވާނެ. މި އުނދަގޫތަކާ ކުރިމަތި ވެގެން އަޅުގަނޑުމެންގެ ނަފްސު މި ތައްޔާރުވަނީ ބޮޑެތި ކަންތައް ބަލައިގަތުމަށްޓަކާ. އިނގޭތޯ؟ ދެން ކެތްތެރިވުމުގެ ސަބަބުން ﷲ ތަޢާލާގެ ޙަޟްރަތުގައި އެމީހާގެ މަގާމާ ދަރަޖަ މަތިވެރިވުން. އިނގޭތޯ؟ މި ދެ އަޅުގަނޑު ކުރިންވެސް ދެންނެވި ކަންނޭނގެ އަނެއް މި ވަރަށް ބޮޑަށް މި ކިހިނެއްތޯ މުސީބާތެއްތޯ ފުރުސަތެއްތޯ މިވެސް އަޅުގަނޑު ދެނެގަންނަން ޖެހޭ ކަމެއް. މިސާލަކަށް ކޮވިޑު. ކޮވިޑުގެ ސަބަބުން ބައެއް ކުންފުނިތައް ވެސް ވަރަށް ބޮޑަށް އަޑިއަޅާލައިގެން ބަނގުރޫޓަށް ގެންދިޔަ. އަނެއް ބައި ކުންފުނިތައް މިދިޔަ މައްޗަށް އަރައިގެން. އިނގޭތޯ؟ ވަރަށް ފައިދާ ވެސް. އެހެންވީމަ މީގެ ސަބަބުން ވަރަށް ބޮޑަށް ދެކެ އަޅުގަނޑުމެން އަހާ ސުވާލު ވަރަށް މުހިންމު ކަންނޭނގެ މީގަ ދެކެ. މިސާލަކަށް އަޅުގަނޑު އެއް ވާހަކަ ބުނަން ބޭނުން. ފައިވާން ހަދާ ކުންފުންޏެއްގެ ވާހަކަ ވަރަށް ގިނަ އަޑުއަހާނެ މާކެޓިން ސްޓޫޑެންޓުން. އިނގޭތޯ؟ މިސާލަކަށް އޭގަ މި އިންނަނީ ފައިވާން ޕްރޮމޯޓް ކުރަން ވެގެން އެ ކުންފުނީގެ ސީއީއޯ މި ފޮނުވަނީ ދެން އަނެއް ތަނަކަށް މި ރަނގަޅު މާކެޓެއްތޯ ބަލަން. ފޮނުވި މީހާ ގޮސް އައިސް ބުނަނީ މީ ހަމަ އެއްގޮތަކަށް ކަމުދާ މާކެޓެއް ނޫނޭ. ތީ ހަމަ ވަރަށް ކަމުނުދާ ހިޔާލެކޭ. އެތަނަށް ދާން ވިސްނާނެ ކަމެއް ނެތޭ. ތި ހިޔާލު ދޫކޮށްލާ. ބުނީމަ މީނަ އަދި އެންމެ މީހެއްގެ ބަސް އަޑުއަހާފަ ގޮތްދޫކުރާ މީހަކަށް ނުވާތީ ދެވަނަ މީހެއް ވެސް ފޮނުވި. ފޮނުވީމަ ދެވަނަ މީހާ ގޮސް ބަލާފަ އައިސް ބުނަނީ މިއަށްވުރެން ވަކިން ރަނގަޅު ތަނެއް ނޯންނާނެ. މި ދެމީހުންނަށް ވެސް ފެނުނު އެއްޗަކީ، ދެމީހުންނަށް ވެސް ފެނުނު އެއްޗަކީ، އެރަށުގެ އެއްވެސް މީހަކު ފައިވާނަކަށް ނާރާ. އެހެންވީމަ މި ކިހިނެއްތޯ އަޅުމެންގެ ބަލާގެން، މިސާލަކަށް ކޮވިޑު މި ހާލަތަކީ އަޅުމެންނަށް ހަމަ ވަރަށް ގިނަ ދިރިއުޅުމުގަ ގެއްލިފަހުރި ކަންކަން ތަރުތީބު ކުރަން ވެސް ލިބުނު ފުރުސަތެއް، އަމިއްލަ ނަފްސަށް ވިސްނާލަން ވެސް ލިބުނު ފުރުސަތެއް، އުނގެނި ދަސްކުރަން ވެސް ލިބުނު ފުރުސަތެއް، އާ ހިޔާލުތަކާ ކްރިއޭޓިވިޓީ ހަމަ އަސްލު ކޮންމެ ގޮންޖެހުމަކުން އަރާގަތުމަށްޓަކާ އަޅުމެންގެ ވިސްނުން މި ވަރަށް މުހިންމު ދައުރެއް އަދާކުރާ އެއްޗެއް އިނގޭތޯ. އެހެންވީމަ މި ކޮވިޑަކީ މި މުސީބާތެއްތޯ ނޫނީ ފުރުސަތެއްތޯ، އެ ހަމަ ވަރަށް ބޮޑަށް ބިނާވަނީ އެމީހަކު އެ ވިސްނާ ގޮތާ އެމީހަކު އަމަލު ކުރާ ގޮތެއްގެ މައްޗަށް އިނގޭތޯ. ދެން ހަމަ ޔަގީނުން ދުނިޔެ ވަރަށް ބޮޑު އަނެއް ގޮންޖެހުމަށް ވަރަށް ބޮޑު ހީނަރުކަމެއް، ހަމަ ވަރަށް އުނދަގޫ ހާލަތެއްކަން އަޅުގަނޑުވެސް ގަބޫލު ކުރަން. އެހެނަސް މި ހާލަތުގަވެސް ފުރުސަތުތައް ހޯދޭ އިނގޭތޯ. ކޮށްލަން ބޭނުން އަޅުގަނޑުވެސް. އެޑަމް، އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް ނިންމާލާ ގަޑި ޖެހެނީ އިނގޭތޯ. އެހެންނަމަވެސް އަޅުގަނޑު އެއްވާހަކައެއް ދެންމެ މި އެޑަމްގެ ވާހަކަތަކުގެ ތެރެއިން ފާހަގަކޮށްލެވޭ އެއްވާހަކައެއްކަން ހަމަ ކޮންމެސް ވަރަކަށް އެއްޗެއް މި ވިދާޅުވެފަ ނޫނިއްޔާ ނިންމާ ނުލުމުގެ ދަންނަވާލަން ބޭނުން އިނގޭތޯ. އެއީ އެޑަމްގެ ވާހަކައިގަ ވިދާޅުވި ދެން ޤުރުއާނުން މިސާލު ނަންގަވާފަ، ތިޔަބައިމީހުން ނަމާދާ ކެތްތެރިކަމުން ވާގި ދޭށޭ. އެހެން ދެއްތޯ؟ އެހެންވީމަ ނަމާދާ ކެތްތެރިކަމުން ވާގި ދޭއިރުގަ، ދެން އަޅުގަނޑު އެންމެން ވެސް ދަންނަ ކަމެއް ދެއްތޯ ދެން ނަމާދަކީ ދީނުގެ ތަނބު. އަޅުގަނޑުމެން ދީނުގެ ރުކުންތަކުގެ ތެރެއިން އެންމެ މި ވަރުގަދަ ރުކުން. އަޅުގަނޑުމެން ދުނިޔޭގަ ކުރާ އަމަލުތަކުގެ ރަނގަޅު ނުރަނގަޅު މި ބިނާ ވަނީ ނަމާދުގެ މައްޗަށް. ނަމާދުގެ މުހިންމުކަމާ ބެހޭގޮތުން ހަމަ މި އަޅުގަނޑު ހިތުގެ އެންމެން އެކަމަކުވެސް އަޅުގަނޑު ހިތަށް އެރީ މި އަޅުގަނޑުމެންނަށް މިކަހަލަ މި މުސީބާތްތަކާ، ދުނިޔެމަތީގަ ދިމާވާ އެކި އެކި މި ފަރުދީ ލެވެލްގަ ދިމާވާ ތަކްލީފްތަކާ އަދި އެވަރު ފުޅާ ދާއިރާގަވެސް މި ހިނގަނީ އެކި ކަންތައްތަކަށް ބަލާއިރުގަ މިކަހަލަ ކަންކަމުން އަރާގަތުމާ ކެތްތެރިކަމާ މި ހުރިހާ ކަމަކަށް އަޅުގަނޑުމެންނަށް ނަމާދު ކިހާ މި މުހިންމު ދައުރެއް އަދާ ކުރާކަން ތަފްސީލުކޮށް ވިދާޅުވެދެއްވަފާނެތޯ؟ މޫސާގެފާނުގެ ހަޔާތްޕުޅުން ވިސްނާ ކަމަށް އަޅުގަނޑު ނަމާދުގެ ވާހަކަ ދެކަމެއް ފާހަގަކޮށްލަން ބޭނުން. އެކަމަކު މިނެނީ މޫސާގެފާނު ނަމާދު ﷲ ފަރުޟު ކުރައްވާ ވަޙީ ކުރައްވާ މިނެނީ، أقم الصلاة لذكري، ތިމަން ﷲ ހަނދުމަ ކުރުމަށްޓަކާ ނަމާދު ކުރާށޭ. އެހެންވީމަ ﷲ ހަނދުމަ ކުރުން މީ އެންމެ ބޮޑު އެއްކަމެއް. އިނގޭތޯ ހަމަ އަބަދުވެސް ﷲ މަތިން ހަނދުމަ ކުރުން. ދެން ހަމައެއާއެކު މި މޫސާގެފާނު މި ތައުބާވެވަޑައިގަތުން. މި އަހަރެމެން އަމިއްލަ ފާފަތަކުން އިސްލާހުވުމަށްޓަކާ ތައުބާ ނަމާދު އެ ވަރަށް މުހިންމު އެއްޗެއް ގޮތުގަ ފާހަގަ. ތައުބާ ހަމައެކަނި މި ކުށެއް ކުރެވުނީމަ ތައުބާ ވުމެއް ނޫން. އަބަދުވެސް ފާފަ ފުއްސެވުމުގެ ދެންނެވުން އިސްތިޣްފާރު ކުރުން. އިސްތިޣްފާރު ކުރުމަކީ މުސީބާތްތައް ގެއްލި މި ފިލާގެން ދިޔުމުގެ ސަބަބެއް ވެސް. އިނގޭތޯ؟ އެހެންވީމަ މި ޤުރުއާނުން އެބަ އެނގޭ އިސްތިޣްފާރު ކުރާ ހިނދުގަ އެމީހުންނަށް އަނެއް ޢަޒާބު ވެސް ނުދެއްވާ ކަމަށް. އެހެންވީމަ އެއީ ވަރަށް މުހިންމު ކަމެއް. ދެން ހަމައެއާއެކު އަޅުގަނޑު ބުނަން ބޭނުން ދުޢާގެ ވާހަކަ. އިނގޭތޯ؟ އަޅުގަނޑު އަޑުއެހި ވާހަކައެއް މި. އަޅުގަނޑުމެން ވަރަށް ގިނަ ފަހަރު ދުޢާ ކުރާފަ އިޖާބަ ވެސް ނުކުރައްވާނެ. އިނގޭތޯ؟ މި އަޑުއަހާ ވާހަކައެއްގަ މި އިންނަނީ ރަށެއްގެ ބަޔަކު ވާރޭ ފެން ހޯދަން ވެގެން ދުޢާ ކުރަން ދިޔައިރުގަ 6 އަހަރުގެ އެންމެ ކުޑަ ކުއްޖަކު އެކަނި ކުޑައެއް ހިފައިގެން ދިޔައީ. އިނގޭތޯ؟ ދެން ތިބި ހުރިހާ ހަމަ ހުރި ގޮތަށް ހަމަ ދިޔައީ ދުޢާ ކުރަން. އިނގޭތޯ؟ އެހެންވީމަ ﷲ ކުރެވޭ އިތުބާރު. އިނގޭތޯ؟ ދުޢާ އިޖާބަ ކުރައްވާނެ ކަމަށް ކުރެވޭ އިތުބާރު. އެހެންވީމަ މި ކުޑަ ހިފައިގެން ދިޔަ ކުއްޖާ އެކަނި މި އިތުބާރު ކުރި ފެން ދެއްވާނެ ކަމަށް. ދެން ތިބި މީހުންނަށް ނުކުރޭ. އިނގޭތޯ؟ ވަރަށް މުހިންމު ކަމެއް މި ދުޢާއަކީ ހަމަ އިޖާބަ ކުރައްވާ އެއްޗެއް. އަޅުގަނޑު ފާހަގަ ކުރެވޭ ކަމެއް މި. އެކަމު ދުޢާ އިޖާބަ ކުރެވުނަސް ބައެއް މީހުންނަށް ފަހަރެއްގަ ފާހަގަ ނުކުރެވި ވެސް ހުރޭ. އަޅުގަނޑުގެ ރައްޓެއްސަކު އަޅުގަނޑު ކައިރި ބުނަނީ ތިމަންނަ، ތަންކޮޅެއް ކުޑައިރުގެ ވާހަކަ މި. ތިމަންނަ މައުންޓަން، ތިމަންނަ ބައިސްކަލެއް ހޯދަވަގެން ﷲ ތަޢާލާ ދުޢާ ކުރަނީ. އިނގޭތޯ؟ ދުޢާ ކުރަމުން ކުރަމުން މި ނާސްތާ އެއްދުވަހު އަޅުގަނޑު ކައިރި ބުނަނީ އެޑަމް ތިމަންނަ ދުވަސްކޮޅެއް ވެއްޖެ ބައިސްކަލެއް ހޯދަން ދުޢާ ކުރާތާ. އެކަމް އިނގޭ ﷲ ތަޢާލާ ބައިސްކަލެއް ނުދެއްވިއޭ. ތިމަންނަ ދެއްވި ވަޒީފާއެކޭ. އޭގެ މާނައަކީ ތިމަންނަ ބޭނުން ބްރޭންޑެއްގެ، ބޭނުން ކުލައެއްގެ، ބޭނުން ސައިޒެއްގެ، ބޭނުން ވައްތަރެއްގެ ބައިސްކަލެއް ތިމަންނަ ދެއްވާނެ އެންމެ ރަނގަޅު ގޮތެއް ނޫންހޭ މީ. އަޅުގަނޑު މި އަސްލު އިނގޭތޯ ދުޢާ އިޖާބަ ކުރައްވާ. އަޅުގަނޑުމެން ފަހަރެއްގަ ހަމަ މި ވިސްނާން ޖެހޭ ނުކުތާއެއް ކަންނޭނގެ މި. ހަމަ ވަރަށް މުހިންމު ކަމެއް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ. ދެން މޫސާގެފާނުގެ ހަޔާތްޕުޅު އަޅުގަނޑު ނިންމާލުމުގެ ކުރިން ބުނެލަން ބޭނުންވާ ކަމެއް މި. އަޅުގަނޑުމެން ދުޅަހެޔޮ ސިއްހަތެއްގަ ހުރުމަށްޓަކާ ރަނގަޅު ހަމަ ވިސްނުމުގަ ތިބުމަށްޓަކާ ވަރަށް މުހިންމު ފަސް ކަމެއް އަޅުގަނޑު ފާހަގަކޮށް ދަންނަވާލަން ބޭނުން. އެއްކަމަކަށް މި ރަނގަޅު ކާތަކެތީގެ މުހިންމުކަން އިނގޭތޯ. ކެއުން އަމިއްލަ ހަކަތަ ވަރަށް މުހިންމު އަޅުގަނޑުމެން އިނގޭތޯ ނަފްސުގެ. ރަނގަޅު ކެއުމާ އަރާމު ކުރުން. ވެސް ފާހަގަކުރޭ ކަމެއް އަރާމު ކުރުން ވެސް. ހަމައެއާއެކު ފެން ބުއިން. ފެން. އިނގޭތޯ؟ ދެން ނަމާދު. ދެން ދޭދޭ ގުޅުން ރަނގަޅު ކުރުން. ދެން އަޅުގަނޑުމެންނަށް އެ ކަންކަމުގަ ދިމާވާ މުސީބަތްތަކުގެ އެހީތެރިކަން ފޯރުކޮށްދޭނެ މީހެއް. މިސާލަކަށް މޫސާގެފާނު މި ހިއްޕެވި ހާރޫނުގެފާނު އެކަލޭގެފާނުގެ އަރިހުގަ މިޝަންގަ. އެހެންވީމަ ވަރަށް ސަޕޯޓް ޕާޓްނަރ ވަރަށް މުހިންމު. ދެން ހަމައެއާއެކު ދެން އަނެއް މި ފަސް ކަންތައް ވަރަށް މުހިންމު. ރަނގަޅަށް ކެއުމާ، އަރާމު ކުރުމާ، ފެން ބުއިމާ، ދެން ނަމާދު ކުރުން، ހާއްސަކޮށް ފާފަ ފުއްސެވުމަށް އެދި ދެންނެވުމާ، ﷲ ތަޢާލާ ހަނދުމަ ކުރުމާ، ދެން މި ރަނގަޅު ބައިވެރިޔަކު ހުރުން، އެ ހަމަ މިކަހަލަ މުސީބަތްތަކުގަ އަޅުގަނޑުމެން އަރާގަތުމަށް ވަރަށް މުހިންމު އެހީތެރިކަމެއް ލިބޭނެ ކަންތައް އިނގޭތޯ. ހަމަ އެވަރު ނިންމާލަން ބޭނުންވާ އެއްޗަކީ. އެޑަމް، އަޅުގަނޑު ކުރިންވެސް ދަންނަވާލިހެން އަޅުގަނޑުމެންގެ މިރޭގެ މައުޟޫޢު ދެން މި ވަރަށް ފުޅާ މައުޟޫޢެއް. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މި ދިމާވެފަ މި އޮތް ހާލަތުގަ އަޅުގަނޑުމެން ދެން ކުރިއަށް ދާންވީ މަގެއް ޚިޔާރު ކުރުމުގަ އަޅުގަނޑު ހިތުން އެޑަމް ދެންމެ ވިދާޅުވިހެން ދީނީ ގޮތުން އަޅުގަނޑުމެންނަށް އެކި އެކި ދިމަދިމާއިން ލިބެން ހުރި މައުލޫމާތުތަކާ، ލިބެން ހުރި އިރުޝާދުތަކުގެ ބޭނުން ހިފުން އަޅުގަނޑު ހިތުން އެ ހަމަ ވަރަށް މުހިއްމު ކަމެއް. ވަރަށް ސާފު މިސާލުތަކެއް އެޑަމްބެ ވިދާޅުވެދެއްވީ މޫސާގެފާނުގެ ވާހަކަފުޅު މައިގަނޑު ގޮތެއްގަ، މޫސާގެފާނުގެ މި ހަޔާތްޕުޅުން އެ މިސާލުތައް އެ ނެންގެވީ އެކި އެކި ދުނިޔަވީ ކަންކަމުން ނެންގެވި މިސާލުތަކާ އެކީގަ އަޅުގަނޑު ހިތުން އަޅުގަނޑު ޕްރޮގްރާމް ބައްލަވަން ތިއްބެވި ބޭފުޅުންނަށް ވަރަށް މި ސާފު މެސެޖްތަކެއް އެ ދޫކޮށްލެއްވީ. ކޮންމެހެނެއްވެސް އަޅުގަނޑު ހިތުން އެޑަމްބެ ވިދާޅުވިހެން އަޅުގަނޑުމެންގެ ވިސްނުން އެބަ ޖެހޭ ކޮންމެސް ވަރަކަށް ބައެއް ދިމަދިމާއިން ބަދަލުކޮށްލަން. އަޅުގަނޑުމެންނަށް މި ކުރިމަތިވެފަ މިހާރު މިއޮތީ މުސީބާތެކޭ އެހެން އަޅުގަނޑު މި ބުނުން ވެސް އަދި ހުސްއެކަނި މުސީބާތެކޭ ނޫން އިނގޭތޯ. ހަމަ އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވޭ. ބައެއް ބޭފުޅުން ދެކެވަޑައިގަންނަވާ ގޮތުގަ ކޯފާއެކޭ ވެސް އެބަ ބުނޭ އިނގޭތޯ. އެކަމަކު އަޅުގަނޑުމެންނަށް ކިހިނެއްތޯއޭ މީ ކޯފާއެއްކަން ނުވަތަ މުސީބާތެއްކަން ކަނޑައަޅަނީ؟ އަޅުގަނޑުމެން ކަނޑައަޅާ ކަމެއް ނޫނޭ އެއީކީ. މި ކަންތައްތައް ދެންމެ އެޑަމްބެ ވިދާޅުވިހެން އެ ދެކޭ ގޮތް އަޅުގަނޑުމެންގެ ވިސްނުން އަޅުގަނޑުމެން ބަދަލުކުރަން ޖެހޭ. އަޅުގަނޑުމެންގެ ވިސްނުން އަޅުގަނޑުމެން ބައްޓަން ކުރި ގޮތަކަށް އަޅުގަނޑުމެންގެ ހަޔާތް ބައްޓަންވެގެން އަންނާނީ. އެކަން ވެސް ހަމަ ޤުރުއާނު މިސާލެއް އޮތީ، ތިބާމީހުންގެ ހާލަތު ތިބާމީހުން ބަދަލުކޮށްފުމަށް ދާންދެން ތިމަންރަސްކަލާނގެ ތިބާމީހުންގެ ހާލަތު ބަދަލު ނުކުރައްވާ ހުށީމޭ. އެ ގައުމީ ފެންވަރެއްގަ ވިޔަސް ފަރުދީ ފެންވަރެއްގަ ވިޔަސް އަޅުގަނޑު ހިތުން އެކަން އޮންނާނެ އެހެން. އަޅުގަނޑުމެންގެ ވިސްނުން އަޅުގަނޑުމެން މީ މުސީބާތެކޭ، މީ އަނިޔާއެކޭ، މީ ގެއްލުމެކޭ، މީ ކޯފާއެކޭ، އެގޮތަށް ގޮސް އަޅުގަނޑުމެންގެ ސިކުނޑިއަށް އެ މެސެޖް ދީފިއްޔާ، އަޅުގަނޑުމެންގެ ހާލަތު، ދިރިއުޅުމުގެ ހާލަތަށް ހަމަ އެ ބަދަލު އެގޮތަށް އައުމަކީ އެ ހަމަ ވުން އެކަށީގެންވާ ކަމެއް. އެހެންވީމަ އެޑަމްގެ ވާހަކަފުޅުތަކުގެ މިސާލު ނަންގަވައިގެން އަޅުގަނޑުމެންގެ ވިސްނުން މި ހާލަތުގަ ވެސް މީގެ ވެސް ފޮރުވިފައިވާ ސިއްރެއް އޮންނާނެކަން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ އަޅުގަނޑު އެންމެންނަށް ރަޙްމާންވަންތަ ރަޙީމްވަންތަ ރަސްކަލާނގެކަން، އެކަލާނގެ އަޅުގަނޑުމެންނަށް ދެރަގޮތަކަށް ކަމެއް މެދުވެރި ނުކުރައްވާނެކަމުގެ ޔަގީންކަމާ އިތުބާރާއެކީގަ އެއްކަލަ ވާރޭ ވެހޭތޯ އިސްތިސްޤާ ނަމާދު ކުރަން ދިޔަ މީހުންގެ ތެރޭ ކުޑަ ހިފައިގެން ދިޔަ ކުއްޖާ ފަދައިން އިތުބާރާ ޔަގީންކަމާއެކީގަ އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ކަންތައްތަކަށް ކުރިމަތިލައިފިއްޔާ އިރާދަކުރެއްވިއްޔާ ހަމަ އެއްދުވަހުން އަނެއްދުވަހަށް އަޅުގަނޑުމެން ހާލަތު ރަނގަޅުވަމުން އަންނާނެކަން ކަށަވަރު. އެޑަމް އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމަށް ދެއްވި ވަގުތުކޮޅަށް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އިނގޭތޯ. އަޅުގަނޑު ދެން އުއްމީދު ކުރަން ހަމަ ވަރަށް ކައިރި ކައިރީގަ މި އުޅެވެނީ ދެއްތޯ މަސައްކަތުގަ. މި ހަމަ ކޮންމެސް ގޮތަކުން އަދިވެސް މިކަހަލަ ކޮންމެސް އެހެން ފޯރަމެއްގަ ނަމަވެސް، ނޫން އަދި ނޫން ގޮތަކަށް ނަމަވެސް ބައްދަލު އެޑަމްއާ ވާހަކަ ދައްކާލުމުގެ ޝައުގުވެރިކަން އަޅުގަނޑު ވެސް ވަރަށް ބޮޑަށް އެބަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ދެއްވި ވަގުތުކޮޅަށްޓަކާ. ޝުކުރިއްޔާ އިނގޭތޯ ވަރަށް ބޮޑަށް އަޅުގަނޑުވެސް މި ފުރުސަތު ދެއްވި ކަމަށްޓަކާ. ދެން އަޅުގަނޑުވެސް ދުޢާއަކީ ﷲ ތަޢާލާ އަޅުގަނޑުމެން މި ހާލަތުން ނަޖާ ކުރެއްވުން ހަމަ އަވަސް ފުރުސަތެއްގަ އިނގޭތޯ. އަދި ހަމަ މި ފުރުސަތުގަ އަޅުގަނޑު ބޭނުންކޮށްގެން ކަލާނގެ ކުއްތަންވުމުގެ ފުރުސަތެއް ގޮތުގަ ވެސް ހަމަ އަޅުގަނޑުމެން ނަގައިގެން މަސައްކަތް ކުރުން. ހަމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުރިހާ ބޭފުޅުންވެސް ވަރަށް ބާއްޖަވެރިއަކަށް އެދެން. އެޑަމްގެ ދުޢާއަށް އާމީން ދަންނަވަމުން އަޅުގަނޑުވެސް ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެލާނީ. ތި ހުރިހާ ބޭފުޅުންނަށް ވެސް ބާއްޖަވެރި ދުވަސްތަކެއް މިންވަރު ކުރެއްވުން އެދި ދުޢާ ދަންނަވަމުން ޕްރޮގްރާމް ބެއްލެވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ.